จ๋น้ำมันก๊าซ ปะโธ่ โอ้ ไปตักเอาเนี่ย หันก่อนตี้มีฤทธิ์ตี้เขาตวงใส่น่ะ โอ้ ใจ๋จะขาด ตวงสันติก็เลยเอามาแต่ง แล้วก็แต่งเองฮ้องเองในช่วงนั้นน่ะ ดังระเบิดเถิดเทิงเหมือนเดียวกั๋น ตวงสันตินี่เปิ้นจื้อว่าจำนง เปล่งสุข ถ้ายังอยู่เถิงวันนี้ก็ 80 ปี๋ย่าง เข้า 81 ละ เพราะว่าเกิด 5 มิถุนา 2488 เป๋นคนศรีสำโรง จังหวัดสุโขทัยเนาะ สมัยนั้นเนี่ย จบ ม.6 นี่ก็บ่ใจ้ธรรมดาเนาะ จากโรงเรียนนายช่าง นายการช่างสุโขทัย ก่อนเข้าสู่วงการเพลงนะ ตี๋มวยมาก่อนเหรอ โอ้ ใจ๊จื้อนักมวยว่าเกรียงศักดิ์ เทพบดีเหรอ อ๋อ เหรอ ลองครับ มันลงมีเตื้อนึ่งเหรอ มีค่อยลองดี โดนหมัดตวงสันติหลับ 2 วันเหรอวะ สลบไป 2 วัน แล้ว เอ๊ะกะ แล้ว สลบไป 2 วัน มันโดนหมัดเกรียงศักดิ์ เทพบดี เขาบ่ฮู้ว่าเป๋นตวงสันติไง เขาบ่ฮู้ว่าเป๋นนักมวยเลย จากนั้นก็เข้าสู่วงการ มาอยู่ในวงของคุณครูพิพัฒน์ บริบูรณ์ ครูพัฒน์ บริบูรณ์ก็เจ้าของเสียงเพลงหลายๆ เพลงเนาะ บางกอกน้อยเนี่ย ตี้เปิ้นแต่งหื้อกับชัยชนะ บุญโชติ ของ ก็ครูพิพัฒน์ บริบูรณ์นี่มาทำการแสดงตี้จังหวัดสุโขทัย ก็เลยไปลองสมัคร ครูพิพัฒน์ได้ฟังเสียงแล้วก็ฮับเข้าอยู่ประจำวง และได้บันทึกแผ่นบันทึกเสียงชุดแรกก็คือ มดแดงเฝ้ามะม่วง และก็ลุงชิง โดยตั้งจื้อหื้อว่าดาวมรกต แต่ว่าฮ้องจะใดก็ตึงบ่ดัง โอ้โห กับวงพิพัฒน์ บริบูรณ์ได้ 2 ปี๋ก็ลาออก พร้อมกับเตี๋ยนฤมล สมสมร หรือว่าน้ำผึ้ง บริบูรณ์ นักร้องสาวเปิ้นออกไปถวย เออ เป๋นเมียตี้ว่าเหาะ เออ ไปบ่ได้บ่ไป เอาลูกน้องเปิ้นไปถวย เออ นั่น นั่นแหละ ต่อมาก็ได้ไปสมัครอยู่กับวงกระดิ่งทองของศรีไพร ใจพระ หรือว่าเก่งกาจ จงใจพระเนาะ ผัวของอันบุปผาสายชนแต่ก่อนน่ะ ครับ ครับ เออ แล้วก็มีเปื้อนอย่างแดนชัย สนธยา คอยหื้อความช่วยเหลือ อยู่กับศรีไพร ใจพระได้บ่เมินก็ลาออก แล้วก็เมื่อวันตี้ 24 มิถุนายน 2509 ผมเกิดได้ประมาณเกิ่งเดือน ก็ไปสมัครอยู่กับวงดนตรีจุฬารัตน์ของครูมงคล อมาตยกุล ครูมงคลบอกว่า สวงสันติน่ะ เข้ามานี่เปิ้นบ่ได้มาเป๋นนักร้อง ต๋อนแรกอะ เปิ้นไปหื้อครูดูลักษณะท่าทางแล้ว อะหยังต่างๆ แล้ว ครูว่าหื้อไปเป๋นนักแต่งเพลง เพราะว่ามันมีเกียรติ มีศักดิ์ มีศรี มีความฮู้ จะได้รับก๋านยกย่องมากกว่าก๋านเป๋นนักร้อง แต่ความต้องก๋านตั้งแต่แรกเริ่มของสวงสันติเนี่ย ต้องก๋านเป๋นนักฮ้อง ต้องก๋านจะเป๋นนักฮ้องนักกว่า นะ ใจ๋มันเรียกร้อง ต้องก๋านอยากจะพิสูจน์เสียงตั๋วเก่าว่าตั๋วเก่านี่ก็ฮ้องเพลงได้ มีความเหมาะสมกับเป๋นก๋านเป๋นอันหยังเหรอ นักร้องมากกว่านักแต่งนี่เหรอ เออ พอไปเป๋นนักร้องธรรมดาเนาะ นักร้องก็ดี นักมวยก็ดี เข้าค่ายใหม่ๆ น่ะ ไปซักเสื้อ ซักผ้า ซักเตี่ยว เนาะ ไปซื้อบุหรี่ ซื้ออันนั้นหื้อกับรุ่นพี่อะ รุ่นพี่นี่หมายถึงว่าบ่ใจ้ว่าอายุนะ ครับ รุ่นพี่ตี้เปิ้นอายุก่อนน่ะ อ่อนกว่าเฮานะ อ่อนกว่าเฮาก็จ๋ำเป๋นต้อง เนี่ย ต้องแบกหามนั่นแบกหามนี่ เป๋นคนใจ๊คนนั้นคนนี้ ก็เปิ้นพิสูจน์ สวงสันติก็ทำได้ทุกอย่าง ยอมทุกอย่าง ครูมงคลเปิ้นก็เลยตั้งจื้อหื้อใหม่ว่าสวงสันติ และก็ได้ออกฮ้องเพลงครั้งแรกตี้โรงภาพยนตร์ปัตตานี และต่อมาก็ได้บันทึกเสียงนะ อย่างสมอกสมใจ๋ และเพียงแค่ได้อัดแผ่นเสียงเพลงแรก เมื่อวันตี้ 31 สิงหาคม 2509 เต้าอั้น เพลงนะ แฟนใครแฟนมัน ได้รับความนิยม ติดอันดับหนึ่งถึงสาม แล้วก็บันทึกแผ่นเสียงเพลงตี้สองแหมนะ ดวงสันตินะครับ ออกมาได้บ่กี่วันก็คือเพลงรักเมียเสียเปื้อนนี่แหละ ซึ่งเจื้อว่าเป๋นเพลงตี้ดีแหมเพลงนึ่ง แต่ว่าไปไปมามาก็บ่ได้แจ้งเกิดในฐานะนักร้อง เพราะว่าเสียงมันบ่ได้ ก็เลยมาเป๋นนักแต่งเพลงนะ แต่งเพลง โอ้ พอแต่งเพลงปุ๊บนี่ก็ โอ้ ดังเนอะ คนตี้ฮ้องกั๋นหลายเนาะ แฟนใครแฟนมัน ไม่ใกล้ไม่ไกล พี่นี่ไงเจ้าบ่าวเนาะ ไม่ใกล้ไม่ไกล เธอนั่นไงเจ้าสาวเนี่ย ก็นะ มันบ่แน่ดอกนายฮะก็ ครับ เฮ้ย มันบ่แน่ดอกนายเนาะ นี่เปิ้นฮ้องแค่เดียว แต่ว่า สุขีเถอะที่รัก อันนี้แต่งหื้อกับพนมนพพร อยู่กับวงจุฬารัตน์ได้ 6 ปี๋นะ จ๋นวงจุฬารัตน์นี่ยุบ ก็เลยออกมาตั้งวงเองนะ จื้อว่าวงเดอะควาย หรือว่าบัฟฟาโลนี่แหละ โอ้โห แล้วก็มีจื้อเสียงในก๋านนำดนตรีนะครับ ไซคีเดลิก และฮาร์ดร็อกนะ ไปใส่ไว้ในเพลงลูกทุ่ง มาตั้งแต่ทศวรรษตี้ 1970 แม้แต่จะฮ้องเพลงร็อกนะ เขาก็ยังบ่ดัง แต่กลับดังเรื่องก๋านเป๋นร็อกเกอร์เนี่ย พี่น้อง เอาจะหันว่าช่วงหลังๆ เนี่ย ผมเคยอยู่แอร์พอร์ตพลาซ่าสมัยนั้นนะ จะมีคนฮ้องเฮียนแบบของอันส่วงสันติเนี่ย ก็คือใส่เสื้อขาวๆ ขึ้นไปบนเวทีนะ เอากีตาร์ไปดีดนะ ดีดไปดีดมา ถอดเสื้อ เผากีตาร์ เผาเสื้อ ฟาดกีตาร์ นี่ ฮ้องจริงนะ เผากลองด้วยนะ โอ้ ส่วงสันติก็ใหญ่อั้นน่ะ จ๋นคนฮู้จักกั๋นไปทั่ว อยู่ได้เนี่ยประมาณ 3 ปี๋ก็เลิก หันมาแต่งเพลงอย่างเดียว พอมาแต่งเพลงอย่างเดียวนี่ดังระเบิดเถิดเทิงเลย เอ้า สุดยอด เพลงตี้เปิ้นแต่งนี่ หลายๆ เพลงนะครับ ตี้เปิ้นแต่งเนี่ย อย่างคู่ยิ่งใหญ่เนาะ ฮ้องแต่งเอง ฮ้องเอง สิงห์ซ่าว่าเป๋นลาวเนาะ เฮรักเนาะ ครับ ครับ เขาเป็นใครมาจากไหนแล้วกั๋นเนาะ แล้วก็มาถึงน้ำมันแปง เพลงนึ่งสองสาม ด่วนสองแถว นะ แล้วก็แต่งหื้อดาวใจ ไพจิตรอะ สาวต่างจังหวัดอะ สาว ตจว อะเนาะ ตี้แน่ๆ ตี้เฮามันนึกถึงว่าเปิ้นจะเป๋นคนแต่งก็คือ รักสิบล้อต้องรอ 10 โมงของรอยัลสไปร์ทอะ โดยนายจอยโดย แน่ น่ะ มันดัง แล้วก็เพลงนั้นก็ มองดาวเดือนที่ลอยล้นเกลื่อนนภาน่ะ ส่วนเกิน ดาวใจ ไพจิตร เนาะ ครับ ก็แต่งหื้อพนมนพพร แม้แต่ประจวบ นะ ประจวบ ไอ้จำปาทองนะ เว้ย เฮ้ย ไอ้จำนง มึงแต่งเพลงหื้อกูสักเพลงสิ ก็คอแห้งเป็นผงน่ะเหรอ คอแห้ง คอแห้งเป็นผง แม่ชมยงละเติมน้ำให้หน่อยน่ะนะ น้ำบ่อพี่ก็ไม่เอาหรอก อันนั้นก็เนี่ย ส่วงสันติเป็นคนแต่งหื้อเนี่ย เพลงด่วนจีบไปรษณีย์จ๋า แต่งหื้อกับเสียงที่ปทุมทอง แล้วก็ตี้เฮาฮ้องกั๋นเนี่ย ตี้แสงสุรีเอานำมาฮ้องบอกว่า จับตัวตีตราจอง ที่จริงมันจื้อเพลงจองไว้ก่อน จับตัวตีตราจองนี่นะ คือแดนเนรมิต แดนเนรมิตฮ้อง แดนเนรมิตเป๋นคนฮ้องเนาะ เนี่ย นี่จำนง เปลี่ยนสุข หรือว่าส่วงสันติเป๋นคนแต่ง มาถึงยุคนันทิดาเนี่ย ข้อยเว้าแม่นบ่ หั้นก็ ยามได้กินมันก็ไม่ได้กินอย่างนั้นนะ ไม่ได้นอนอย่างนั้นนะ ครับ นันทิดา แก้วบัวสาย โอ้ ส่วงสันตินี่เป๋นคนตี้เงียบขรึมเนาะ เวลาเปิ้นตลกตั๋วเก่าเศร้า เวลาเปิ้นเศร้าตั๋วเก่าตลก โอ้ เวลาเปิ้นเศร้าตั๋วเก่าตลก เวลาเปิ้นตลกตั๋วเก่าเศร้า เนี่ย มันเป๋นอย่างเงี้ย แล้วก็วาระสุดท้ายนะครับ เปิ้นก็ต๋ายเมื่อวันตี้ 22 มกราคม 2525 แต่เปิ้นไปต๋ายตี้โฮงบาลนะ เพราะว่ามีเหตุอุบัติเหตุเกิดขึ้นน่ะ คนตี้ฮู้จักหมอเอื้ออารีอะ นี่คือคนเชียร์นักร้องเนาะ คนใดผ่านเอื้ออารีนี่ดังทุกคนแต่ก่อนน่ะ หมอเอื้ออารีเนาะ หมอเอื้ออารีจึงอันศักดิ์นรินทร์ วัชรศักดิ์นี่แหละ ก็ไม่ยิงคนต๋ายกำรถ แต่ตางด้านส่วงสันติไปต๋ายตี้โฮงยา อ๋อ ส่วงสันติยังใค่หัวอยู่ เขาว่าต๋อนนั้น โจรใค่หัว ไปต๋ายตี้อัน อย่างว่าโฮงยาเขาว่า ครับ ยุ่งขนาด ต๋อนนั้นก่ำลังปั้นนักร้องอย่างว่าจื้อ อย่างว่าชิดณรงค์ ไพทองอะ เออ แม่น อ๋อ เออ ชิดณรงค์ ไพทองอะ นี่อย่างว่าจื้อเหรอ ยอดชู้เจ้าจะรู้ไหมนั้น ไหนวะ ที่ควันดมดอม ถึงเจ้าน้ำใจไหววะ เขาว่าอาวรณ์กอดแต่คอนไม้ใหญ่ หัวใจมันเหงาเศร้าอยู่ชายแดนนี่นะเนาะ ฮะ ต๋อน เนี่ย ชิดณรงค์ ไพทอง ไห้อึกอึกอะ โอ้ ก่ำลังจะดัง บ่ดังสักกำ อาจ๋ารย์ต๋ายเหียก่อน เออ เปิ้นต๋ายนี่อายุ 37 ปี๋เนาะ อ๋อ เออ เออ อายุ 37 ปี๋ แล้วมีลูกสามคนนะ มีเด็กหญิงแจ่มใสไปให้ใหญ่เนาะ มีผัวหลายคน จิกอะ มีผัวแล้วเนาะ เออ เด็กชายอยู่ยง เด็กชายคงกระพัน นี่เป๋นลูกแฝดเนาะ เออ เออ เป๋นลูกแฝดเนาะ แล้วก็มีเพลงหลายเพลงตี้เปิ้นแต่งเนาะ แต่ง แม้แต่เพลงของเพลินพรหมแดนเนี่ย จากเธอที่บึงบรเพชร ถึงคราวเดือนเจ็ด นี่ก็ส่วงสันติแต่งนะ อ๋อ เออ ส่วนของหัวใจที่คุณมอบให้ ฉันไม่ต้องการเลยนะ กับดาวใจไพจิตรเนาะ ตำแหน่งที่ไม่ต้องการเลยนะ ส่วนแบ่ง เออ เป็นธรรมอะ เออ 11 ไฮโลของพนมนพพรก็แม่นเนาะ เออ แล้วก็แหมหลายเพลง แม้แต่วินัยพันธุรักษ์ ความสาวไม่สำคัญ เธอเป็นใครมาจากไหนไม่สำคัญนี่มันก็ ครับ วินัยพันธุรักษ์ฮ้องอะ นี่มันดังเลยเนาะ เออ คิดแล้วกลุ้ม พุ่มพวงดวงจันทร์ แม้แต่เพลงเหรอ เล่นละไม่ยาก ถ้าหากจะเล่น แม่เนื้อเย็นเล่นไม่ยากเลย เออ เกรียงไกร ภูสยามอะ อันนี้ก็ส่วงสันติเนอะ แต่งนะ โอ้ แม้แต่เพลงของบุปผาสายชนอะ แล้วก็คนเหมือนกั๋นอะ คนจนคนรวยไม่ช้าก็ม้วยมรณาน่ะ อันนี้ก็ โอ้ ส่วงสันติเนอะ ฮ้องน่ะ แต่แต่งอะ นี่คือความสามารถของส่วงสันติ ก็เลยนำมาอู้จ๋ากั๋นเหียหน้อยเนาะ ครับ เป๋น มันจะแต่งได้กี่เพลงจ้ะ นี่เป๋นคนเก่งนะ เลย หมู่เรียกว่า ตั๋วไทยเฮา อู้ไทยเกิ่ง อู้เมืองเกิ่ง บ่เริ่มจะเกิ่งเนี่ย ส่วงสันตินะ ผมเคยหันตั๋วจริงละ ตี้เอาไปหันโยมอะ ตี้วัดแม่สาวไป เปิ้นไปแสดงเนี่ย แล้วก็เอาเผาเสื้อเผาผ้าอย่างเงี้ย ต่อไปเนี่ยเข้าสู่กำถามเนาะ เดี๋ยวเราจะได้นอนเจ๊าด้วย ผมก็จะมีงานอยู่พรุ่งนี้นะ เออ อ๋อ ครับ ต่อไปข้อแรกเลยเนอะ เออ วันนี้นี่เปิ้นมีก๋านทำสามีจิกรรมเนาะ ตี้วัดพระสิงห์เนาะ นิมนต์พระสงฆ์มหาเถรานุเถระ ไปเป๋นก๋ำลังใจ๋หื้อหมู่เฮา เฮาก็ได้เข้าทำสามีจิกรรม โดยพระเดชพระคุณหลวงพ่อประธานสงฆ์ก็คือพระธรรมเสนาบดี เจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพ โอ้ วันนี้แต่งตั้งหลายวัดเนอะ ตี้อำเภอแม่แตงนี่ก็ได้เจ้าคณะอำเภอเต็มรูปแบบละ แต่งตั้งเรียบร้อยละ วัดพระธาตุสุนันทานะ ครับ เออ ว่าตี้อำเภอป๊าวก็ตั้งรักษาก๋านแตนเจ้าคณะอำเภอละ พระครูเหรอ วรวรรณวิวัฒน์ ด็อกเตอร์ วิวัฒน์ เหนือพระธาตุดอยเวียงเนี่ยนะ รักษาก๋านแตนเจ้าคณะอำเภอละ เดินทางไปละ แล้วก็ ตี้ไหนแหมหลายตี้ก่ะ ตี้เปิ้นแต่งตั้งมาเป๋นเจ้าอาวาส เป๋นอะหยังหลายตี้ เปิ้นก็แต่งตั้งกั๋นไปเรียบร้อยละวันนี้ ครับ ขณะตี้เฮาทอดกฐินกั๋น เปิ้นก็แต่งตั้งไปต๋ามนั้น ก๋านปฏิบัติของพระสงฆ์ข้อใดได้จื้อว่าเป๋นผู้ปฏิบัติดีปฏิบัติชอบนักตี้สุดเน่อ ก๋านปฏิบัติของพระสงฆ์ข้อใดได้จื้อว่าเป๋นผู้ปฏิบัติดีปฏิบัติชอบนักตี้สุด กอไก่ ปฏิบัติต๋ามลำพัง ขอไข่ ศึกษาพระไตรปิฎกจ๋นแตกฉาน คอควาย ปฏิบัติต๋ามอริยมรรค งองู จ๋ำพรรษาในเขตชนบท นะ ข้อใดเน่อ ก๋านปฏิบัติของพระสงฆ์ตี้จื้อว่าเป๋นผู้ปฏิบัติดีปฏิบัติชอบนักตี้สุด ปฏิบัติต๋ามลำพัง ศึกษาพระไตรปิฎกจ๋นแตกฉาน ปฏิบัติต๋ามอริยมรรค จ๋ำพรรษาในเขตชนบท ครับ เชิญเลยครับ โอ้ ตี้จะเอาข้อตี้ ไข่ก็ เอาไข่ว่าใดก็ ศึกษาพระไตรปิฎกจ๋นแตกฉาน ใช่ เอาข้อเนี้ย นมัสการครับ ครับผม คำตอบสุดท้ายคือ ศึกษาพระไตรปิฎกครับเนาะครับ นมัสการครับ ครับ อ้าว ฉันเหรอ โดยน้องใหม่แล้วเนาะ มันเน่อ มันเน่อ วันนี้มา ครับ บัดลับลากั๋นเนาะ วันนี้เนาะ ฟังเพลงอิ่มแปร่เลยอะ ฟังเพลงแล้ว มา ฟัง ฟังนิทานเนาะ 058 เจ้า 053226058 โทรเข้ามาเลย เน่อ ศรัทธาญาติโยมเน่อ เอาศึกษาพระธรรมไตรปิฎกอะ พระไตรปิฎกเนาะ บ่หลับเนาะ นี่เนาะ เจ้า วันนี้บ่ได้หลับละ เพราะว่า เอาธรรมะ เพลงก็ได้ละ เอาธรรมะเลยเน่อ เอาครบเน่อ เจ้า ครับ อันใดก็ดีฟัง เปิ้นมีอันขาวดำตี้วัด แล้วเปิ้นแห่สดอะ อ๋อ หูก็ ไลฟ์สด หูก็ฟังตางปู๊น แห่สด หูแหมหูก็ฟังตางนี้ อันนี้ก็วันมีเหตุเตื้อนึ่งเน่อ เจ้า ครับ ขอบคุณครับ จะต้องแหมมา ได้เลย ต้องถามอาจารย์สมัครอะ อาจารย์สมัครว่าไงข้อเนี่ย มาตอบ โทรมา มาตอบ ตอบไหม มา เอกพะเยามา ตวยหลวงพ่อเจ็ดสีครับ เพลงหลวงพ่อเจ็ดสีครับ เอ้า เอาเข้างองูเด้อ ต่างจังหวัด งองูเนาะ ครับ ครับ ตวยหลวงพ่อเจ็ดสีครับ งองู เจ็ดสีครับ จ๋ำพรรษาในเขตชนบทอะ ให้พงษ์ที่ เอก ครับ เจ้า ไตรปิฎกนะครับผม ครับ เอก เจ้า ไตรธง พระไตรปิฎก ครับ ครับ ให้เอกเอางองูเนาะ งองู พี่พร พี่กรณ์ สมนึก พุทธวงศ์เหรอ ไอ้นึกมาเน่อ นิดเหรอ สันทรายหลวงเหรอ น่ะ มาเน่อ แม่สุพิ แม่เต็มยอดโล แม่สุขีโลวัดโล เจ้าพี่พร เอานะครับ กอไก่เด้อ กอไก่เนาะ กอไก่เนาะ แม่เพ็ญ แม่เพ็ญดอยสะเก็ด แม่ เจ้า แม่เพ็ญโทรมาได้เน่อ เดี๋ยวมาฟัง ตลาดขี้เหล็กเนาะ หมูหนู ต้องมาฮ่วมตวยเน่อ เจ้า เจ้า พี่ฮอนเอาคอควายเจ้า คอควายเนาะ บาทตามอริยมรรค มรรค อริยมรรคเนาะเจ้า ครับผม คอควาย เจ้า ครับ กราบไหว้สาพระอาจารย์สมัครเจ้า เจริญพร เจ้า กราบไหว้สาพระอาจารย์เน้นรักเจ้า สวัสดีแม่พร เจ้า สวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า เจ้า สวัสดีพี่หนานเจ็ดสีเจ้า สวัสดีแม่พรครับ เจ้า สวัสดีลุงหนุ่ยเจ้า สวัสดีธรรมะคลายเครียดทุกท่านนะเจ้า ครับ ครับ ออกไปเนาะ ครับ เฉลย เฉลยละ มันนักแล้วเนาะ ครับผม ก็อันใดก็ดีหมดนะ แต่ว่ามันต้องดูตี้ว่ามันตรงที่สุดเนาะ ครับ ปฏิบัติต๋ามลำพังมันก็ดีเนาะ ก่อน พี่กรณ์มาเลย ขาดพี่กรณ์เนอะ โอ้ มาได้เนอะ พี่กรณ์เนอะ ศึกษาพระไตรปิฎกจ๋นแตกฉานก็ดี แต่ว่าบ่เอาอย่างอื่นก็บ่ดีนะ ครับ เอาแต่พุทธพจน์ก็บ่ดีนะ บ่ต้องเอาของอรรถกถาจารย์โตยเนาะ ครับ เพราะฉะนั้นข้อตี้ถูกที่สุดก็คือ ถ้าเฮาบ่เดินไปต๋ามเส้นทางนี้ มันบ่สามารถตี้จะไปตี้ไหนได้ละ มันต้องปฏิบัติต๋ามอริยมรรคมีองค์แปดเนาะ ครับ เดินแต่เส้นทางสายกลางนี้ ปฏิบัติดี ปฏิบัติชอบนักที่สุดละ แต่ข้ออื่นก็ได้นะ แต่ว่าข้อนี้ใก้ดีที่สุด นักที่สุด ครับ คือเฉลยคือคอควาย ถูกต้อง คอควาย เอ้า ปะเศร้าจดกิ๋น ต่อไป ข้อใดคือสภาวะทุกข์ ข้อใดคือสภาวะทุกข์ ถ้าเฮาเข้าใจ๋กำว่าสภาวะทุกข์ เฮาก็จะฮู้อะ แต่จะบ่เฉลยเตื้อ ครับ ตอบข้อกอไก่ นายดำเสียใจ ไม่ผ่านการคัดเลือกเป็นนักฟุตบอล ขอไข่ เขียว เสียดายเงินที่ทำหล่นหายไป 500 บาท คอควาย ขาว ปวดปัสสาวะในฝัน แต่ว่าห้องน้ำเต็มหมด ขาวนี่นะ มันฝันว่ามันปวดเยี่ยว แต่ว่าห้องน้ำเต็มหมด เอ้า งองู แดง ต้องใช้ไม้เท้าพยุงกายเพราะอายุมาก จอจาน เหลือง กังวลใจที่จะต้องย้ายพรรคไปอยู่กับหนู เหลือง กังวลใจที่จะต้องย้ายพรรคไปน้ำเงิน ข้อใดเป็นสภาวะทุกข์ ดำเสียใจเพราะการคัดเลือกเป็นนักบอลบ่ผ่านเนาะ เขียว ครับ เสียดายเงินที่มันหายไป 500 บาท ขาวเนี่ย ขยี้วในฝัน แต่ห้องน้ำเต็ม แดงต้องใช้ไม้พยุงกายเพราะอายุนัก เหลืองกังวลใจที่จะต้องย้ายพรรค เอ้า นมัสการครับ มา คำตอบสุดท้ายคือเหลืองย้ายพรรคครับเนาะ ครับ นมัสการครับ ครับ ย้ายพรรคไปละหนึ่งราย งองู น้องหมายงองูเนาะ เจ้า ครับ งองู ใครจะตอบแถมมา เชิญเลยครับ หน่วยคอควาย ครับผม พี่กรณ์จ้ะ พี่กรณ์เอาคอควายจ้ะ คอควายเนาะ เจ้า ครับ ครับผม ขอบคุณครับ อ้อ ตุ๊กนะ เอา เรียกเอาเน่อ ตุ๊กนะ อ้อ อุ้ย อุ้ย กอไก่เนาะ ครับ พรพิพร เวลาจะตอบต้องเบาวิทยุหรือปิดวิทยุ ฟังโทรศัพท์อย่างเดียวเนาะ ครับ มันหุย ครับผม คอควายเนาะ ครับผม โอ้ย หนุ่ยเยอะเลย เออ ครับผม มีใครแหม จะได้เฉลย โทรมา ภาวะทุกข์ ห้องน้ำเต็ม ฝันนะ เออ ก็พระเจ้า มาเจ๊ามาเปียะหมดอะ เมะพะทั่วพะเติบ ฝนจะมาตกซี่ๆ อะ อ๋อ 053-226-0589 โอ้ เดี๋ยวนะครับ ได้ ตอบได้ สันกำแปง ตลาดขี้เหล็ก ดอยสะเก็ด หลาย โอ้ แฟน แม่มน แม่มนมา แฟนพันธุ์แท้มาตอบข้อนี้เลย เออ ตอบแล้วก่ะ มันตอบงอ ตอบละ ตอบละ จอ มันตอบจอจาน โอตอบงองู หนุ่ยตอบคอควาย เฉลยเนาะ ครับ กำว่าสภาวะทุกข์เนี่ย ก็คือทุกข์ประจ๋ำสังขาร คือแก่ เจ็บ ต๋าย นี่เขาเรียกว่าเป๋นทุกข์ประจ๋ำสังขาร มาดูข้อกอไก่เนี่ย ไอ้บ่าดำมันเสียใจ๋บ่ผ่านก๋านคัดเลือกเป๋นนักฟุตบอล ก็มันบ่มีเส้นนี่นะ ครับ มันก็แค่เป๋นปกิณกะทุกข์นะ ทุกข์ตี้มันจรมาบ่ดาย เป๋นทุกข์ดารารับเชิญเนาะ ครับ แล้วก็กำสักวันมันก็หายละเนาะ สักวันมันก็หายละ ไอ้เขียวเสียดายเงินตี้มันหล่นหายไป 500 บาท โอ้ ถ้ามันไปทำงาน อันนี้มันก็เป๋นปกิณกะทุกข์เหมือนกั๋น มันมากำเดียวนะ ครับ มันบ่ใจ้ไปอยู่กับเฮา บ่ใจ้ว่า 500 บาทแล้วจะไปแขวนคอต๋ายแล้ว บ่ใจ้ละ บ่ใจ้ละเนาะ ไอ้ขาวนะ ปวดปัสสาวะในฝัน แต่ห้องน้ำมันเต็ม นี่มันก็เป๋น เขาเรียกว่านิพพัทธทุกข์เนาะ ทุกข์เนืองนิด คือปวดหนักปวดเบาเนี่ยเนาะ นะ เขาเรียกว่า มันจะในฝัน มันในฝันกระจ้าง เขาเรียกว่าเป๋นนิพพัทธทุกข์ ทุกข์เนืองนิด มันถึงนะ หิว กระหายน่ะ ใค่อยากกิ๋นข้าว ใค่อยากกิ๋นเนี่ยนะ อันนี้เขาเรียกว่าเป๋นนิพพัทธทุกข์ มันเป๋นทุกข์เนืองนิด ครับ เหลือง กังวลใจ๋ตี้จะต้องย้ายพรรค อันนี้มันก็เป๋นแค่มาเป๋นเตื้อเนาะ ครับ มาเป๋นเตื้อ เป๋นเตื้อบ่ดาย มันจะมีตลอดเวลา ข้อตี้ถูกก็คือ มันแก่กั๋นเนี่ย ต้องใจ๊ไม้พยุงก๋าย เพราะอายุมันนัก อันนี้เขาเรียกว่าความแก่ อันนี้คือสภาวะทุกข์ โอ้ ถ้ามีเจ็บตวย อะหยังตวย อะหยังตวยน่ะ อ๋อ ครับ พยาธิมาอะหยังตวยน่ะ เออ นั่นน่ะ สภาวะทุกข์ เกิดแก่เจ็บต๋าย เปิ้นฮ้องว่าสภาวะทุกข์ ทุกข์ประจ๋ำสังขาร ข้อปาก งองูเนาะ งองูถูกต้อง อ่ะ ต่อไป ในพิธีอุปสมบท หรือว่าเป๊กเนาะ เป๊ก ผู้บวชจะต้องเตรียมเครื่องบริขารให้ครบ ข้อใดได้จัดอยู่ในเครื่องอัฐบริขาร เออ อันนี้ตุ๊เจ้าบ่ต้องมาตอบเด้อ อันนี้เน้นเอาหลัก อาจ๋ารย์สมัครฟั่งตอบเด้อ ในพิธีอุปสมบทนะ ผู้บวชจะต้องเตรียมเครื่องบริขารให้ครบ ข้อใดไม่ได้จัดอยู่ในเครื่องอัฐบริขารเนาะ กอไก่ ร่ม รองเท้า ขอไข่ บาตร จีวร คอควาย กล่องเข็ม มีดโกน งองู ผ้าสบงสังฆาฏิ จอจาน ผ้ากรองน้ำ กล่องเข็ม อันใดตี้บ่ใจ้อัฐบริขาร ร่ม รองเท้า บาตร จีวร กล่องเข็ม มีดโกน ผ้าสบงสังฆาฏิ ผ้ากรองน้ำ กล่องเข็ม ผม ผมครับ ผมครับ ปี้จะเอาข้อสุดท้ายข้อเหรอ จอจานกะ เนี่ยเหรอ ผ้ากรองน้ำ กล่องเข็ม เอาเนี่ย เอาเนี่ย จอจาน หัวบันโกนครับ อ้าว ขุนหัวบันโกน ใผจะตอบแหม ขึ้นแหมมา หัวบันโกนครับ อ๋อ กอไก่ เชิญเลยครับ ปิ๊กเณรตวยแม่ใหม่ก่อ เอาจอจานก่อ หูแน่ จอจานตังคน เอาจอจานตังคน บางอันวัดก็แห่บ่บอกมาม่วน มันแห่ ญ่สดอะ เฮาก็เลยบ่เกยได้ยินสักเตื้อ เหมือนจะมีเตื้อ ครับ อาจ๋ารย์ คนตี้มีสตางค์นะ เปิ้นจะเอาแห่สดมันม่วน เหมือนจะชอบเจ้าของสดนี่นะ ครับผม เจ้า เอาจอจานเน่อ ครับ เออ อี้ก่า ตวยกั๋นมาแหมแล้ว อี้ก่า จับเสือจับปิ๊กแต๊ เนี่ย มันต้องใจ๊วิธีอันเนี่ยเจ้า เออ ใผจะมาแหมมาเร็ว นมัสการครับ มาแล้ว คำตอบสุดท้ายคือกล่องเข็มครับเนาะ ครับ นมัสการครับ กล่องเข็มเนาะ เดี๋ยวเหรอ หยิบคนเดียวได้เหรอ จ้ะ โอนก่อนหยิบคนเดียวหมดอะ อ่ะ มาแหมมา มีแหมก็มา เชิญเลยครับ ยังมีใผเลือกเปิ้นเลยนะ เอากล่องเข็มครับผม กล่องเข็มเนาะ ครับผม ตามกั๋นบ่เบอะบ่เบอนี่ มา มา มีแหมก็ตี้จะเฉลยละ ครับ อาจารย์สมัครตอบไหม อาจารย์สมัครจะตอบไหม อ้าว ตอบว่า พระน้อยเผี้ยววัด อ่ะ เดี๋ยวเฮามาเข้าใจ๋ ทำความเข้าใจ๋ อัฐบริขาร เครื่องใช้สอยตี้จ๋ำเป๋นแปดอย่างของตุ๊เจ้า ประกอบไปด้วยผ้าสี่อย่าง ก็คือสบง จีวร สังฆาฏิ และประคดเอว เหล็กสามอย่างก็คือบาตร มีดโกน เข็ม และน้ำนึ่งก็คือธรรมกรก หรือว่าเครื่องกรองน้ำ นะ ก็มีผ้าสบงเอาสำหรับนุ่งเนาะ ถ้าบ่มีสบงก็เป๋นชีเปลือยเนาะ ครับ ครับ เออ จีวรสำหรับห่มเนาะ สังฆาฏิสำหรับห่มซ้อนหรือว่าปาดบ่า ประคดเอวก็คือผ้าสำหรับคาดเอวหรือว่าผ้าประคด รัดประคด บาตรก็คือภาชนะสำหรับใส่ภัตตาหาร มีดโกนก็คือสำหรับปรงผมและโกนหนวดเนาะ เข็ม พร้อมทั้งกล่องเข็ม ด้ายเข็มสำหรับก๋านเย็บผ้า ธรรมกรกก็คือเครื่องกรองน้ำ กั๋นสัตว์เล็กๆ น้อยๆ เข้าไปในคอ กิ๋นไปได้ เป๋นปาณาติบาตนั่นน่ะเนาะ ครับ เพราะฉะนั้น ร่มและรองเท้า ไม่ได้จัดอยู่ในเครื่องอัฐบริขาร ไม่มีใครตอบสักคนเลย กอไก่ ร่มและรองเท้า นะ นอกนั้น มีหมด ใช้หมด ใช้หมด จ๋ำเป๋นต้องใช้ ครับ เออ อ่ะ ต่อไป นายทองดีเป็นคนขยันหมั่นเพียร อดออม พอเพียง และคบเพื่อนที่ดี แสดงว่าเขาได้ทำตามหลักธรรมข้อใด นี่ ทองดีเป็นคนขยันหมั่นเพียร อดออม พอเพียง คบหาเพื่อนที่ดี แสดงว่าเขาได้ทำตามหลักธรรมข้อใด กอไก่ อิทธิบาทสี่ ขอไข่ ฆราวาสธรรมสี่ คอควาย ปัญญาวุฒิธรรมสี่ งองู ทิฏฐธรรมิกัตถประโยชน์สี่ จอจาน สัมปรายิกัตถประโยชน์สี่ อิทธิบาท ฆราวาส ปัญญา ทิฏฐธรรม แล้วก็สัมปรายิกัตถประโยชน์ ข้อใด นายทองดีเนี่ยเป๋นคนขยันหมั่นเพียร อดออมเนาะ พอเพียง คบเพื่อนดี แสดงว่ามีธรรมข้อใด อิทธิบาท ฆราวาส ปัญญา ทิฏฐธรรมิกัตถะ อ้าว คอควาย ปัญญา นะ เขาจะตอบข้อใด ทิฏฐธรรมิกัตถประโยชน์คือประโยชน์ในภพนี้ ประโยชน์ในปัจจุบันเนี่ย ทิฏฐธรรม ตี้จะตอบ คือประโยชน์ในภพหน้า ตี้ตอบ ขอไข่ ฆราวาสสี่ ไม่ขอไข่หรอก มาเลย แต่เดี๋ยวนี้มา สี่ มา เชิญเลยครับ เนอะ มาเลยเจ้า มาเลย มาเลย เดี๋ยวจับของออกหมดละ เพราะว่าเดี๋ยว 20589 มา ข้อนี้ใครจะตอบ มีใครรู้หลักธรรมบ้าง จ้า พี่กรณ์จ้า พี่กรณ์ก็ตอบข้อ ข ไข่จ้า ข ไข่ ฆราวาสธรรมเนาะ เดี๋ยวจะเฉลยเนาะ มีอีกไหม มีอีกไหม เปิดโปงแล้ว เดี๋ยวจะเฉลยนะ ไอ้หนุ่ยตอบหยัง ไอ้หนุ่ยตอบไปแล้วเหรอ เออ ตอบละ ตอบนี่เหรอ เออ ไอ้หนุ่ยก็ ข ไข่นะหนุ่ยเนาะ ครับผม เออ หนุ่ยตวยเฮาหมด ก็ตอบ เอาเลยเนาะ มาดูก่อนนะ ขยันนะ หมั่นเพียรขยันหมั่นรักษา คบกัลยาณมิตร ใช้ชีวิตพอเพียง อิทธิบาทคือมาหยัง อีกข้อกล่าวไก่อิทธิบาทก็คือ ฉันทะ วิริยะ จิตตะ วิมังสา ก็ เดี๋ยวตอบอยู่ ข ไข่ ฆราวาสธรรมคือ สัจจะ ความจริงใจ ธรรมะ ความข่มกลั้น ขันติ ความอดทน จาคะ การเสียสละ แบ่งปัน มีน้ำใจ ตรงนั้นก็ ค ควาย ปัญญาวุฒิธรรมสี่คือ คบบัณฑิต หรือว่าสัปปุริสังเสวะนี่นะ คบบัณฑิต คบผู้รู้ คบสัตบุรุษ เนาะ ฟังธรรมนะ สัทธรรมสวนะนี่นะ ฟังธรรม หมั่นฟังธรรม โยนิโสมนสิการ พิจารณาโดยอุบายอันแยบคาย ธรรมานุธรรมปฏิปตินะ ปฏิบัติธรรมแก่สมควรที่ปฏิบัติ นี่ ก็ยังบ่ใจ้ด้วยกั๋นเนาะ สัมปรายกัตถประโยชน์สี่ ก็คือศรัทธาสัมปทา ถึงพร้อมด้วยศรัทธา ศีลสัมปทา ถึงพร้อมด้วยศีล จาคะสัมปทา ถึงพร้อมด้วยการเสียสละแบ่งปัน ปัญญาสัมปทา ถึงพร้อมด้วยความรอบรู้ เพราะฉะนั้น ข้อที่ถูกก็คือ อุ อา กาสะ อุ ก็คือ อุฏฐานะสัมปทา ขยันหมั่นเพียร ถึงพร้อมด้วยความขยัน ขอ ต่อมาก็คือ อา ก็คือ อารักขสัมปทา ถึงพร้อมด้วยการรักษา กัลยาณมิตรตา คบเพื่อนที่ดี สะ ก็คือ สมชีวิตา ใช้ชีวิตพอเพียงสม่ำเสมอ ข้อที่ถูกก็คือ ทิฏฐธรรมิกัตถประโยชน์ เขาเรียกว่าหัวใจของเศรษฐี อุ อากาสะ ข้ององูถูก เป๋นหัวใจ๋เศรษฐี หัวใจ๋เศรษฐี ทิฏฐธรรมิกัตถประโยชน์สี่อะ อุ อากาสะ เนี่ย ว่ามันเป๋นบาลีนี่ปี้บ่เข้าใจ๋ ถ้าเป๋นหัวใจ๋เศรษฐีปี้จะตอบได้ ต่อไปเป๋นข้อรองข้อสุดท้าย รองข้อสุดท้าย ข้อรองละ ข้อใดไม่ใช่กฎหมายมหาชน นี่ เอาลองขึ้นนะ มาตอบผิดมาตอบถูกมาเนี่ย เพราะว่าในวันใดช่วงใดช่วงหนึ่งอาจจะพบกับสิ่งเหล่านี้ ข้อใดไม่ใช่กฎหมายมหาชน กอไก่ กฎหมายภาษีอากร ขอไข่ กฎหมายมรดก คอควาย กฎหมายประกันสังคม งองู กฎหมายส่งเสริมการลงทุน กฎหมายใด ข้อใดบ่ใช่กฎหมายมหาชน ภาษีอากร มรดก ประกันสังคม ส่งเสริมการลงทุน ใครจะตอบ เอาเลยครับ หนุ่ยงองูนะครับ เชิญเลยครับ อ้อ ตี้บ่ใจ้ ตอบมรดกข้อเนี่ยนะ ข้อขอไข่ครับ ครับผม ครับ เอา มรดกเนาะ ครับผม โอ้โห มรดก กรกมลข้อไหน ห้วยคอรูปะสี นมัสการครับ ครับ คำตอบสุดท้ายคือมรดกครับเนาะ ครับ ครับ นมัสการครับ มรดกเนาะ มรดก ครับผม พิธีกรครับ ขอไข่จ้ะ กฎหมายมรดก ขอไข่เนาะ แน่นอนเลยล่ะ มีใครอีก เฉลยเนาะ นะครับ โอ้ ยอดจริงๆ วันนี้ ครับ วันนี้หนาแน่นเนาะ วันนี้เนาะ หนาแน่นเนาะ ครับ เอางองูเนาะ งูเนาะ ปี้พร ครับ ความ เฉลยแล้วจะไปข้อสุดท้ายแล้วเนาะ เฉลย ข้ออื่นนี่เป็นกฎหมายมหาชนหมดอะ เพราะว่าเป็นภาษีอากรอะ บังคับใช้คนทั่วไปเนาะ ครับ ประกันสังคมก็ใช้สำหรับคนทั่วไปเช่นเดียวกันเนาะ ครับ กฎหมายส่งเสริมการลงทุนก็ใช้ของคนทั่วไปเช่นเดียวกัน เพราะฉะนั้นสิ่งที่มันอยู่เฉพาะครอบครัว เฉพาะในตระกูลเราเนี่ยคือกฎหมายมรดกเนาะ ข้อขอไข่ถูกต้อง ครับ ไม่ใช่กฎหมายมหาชน เป็นกฎหมายส่วนตน มรดกเนาะ ครับ มหาชนจำกัดสองคนว่ะ บริษัทมหาชนจำกัดสองคนว่ะ แม่เป็นผู้จัดการมรดก จำกัดสองคน ต่อไปหน้าที่สำคัญข้อสุดท้ายเนอะ หน้าที่สำคัญที่สุดนะ ข้อสุดท้าย หน้าที่ที่สำคัญที่สุดของพุทธศาสนิกชนคือข้อใด หน้าที่ที่สำคัญที่สุดของพุทธศาสนิกชนคือข้อใด กอไก่ รักษาศีล ขอไข่ เผยแผ่พระพุทธศาสนา คอควาย ศึกษาพระไตรปิฎก งองู ทำนุบำรุงพระพุทธศาสนา จอจาน ถูกทุกข้อ หน้าที่สำคัญที่สุดนะ มันมีแค่ว่าที่สุดนี่นะ กอไก่ รักษาศีล เผยแผ่พุทธศาสนา ศึกษาพระไตรปิฎก ทำนุบำรุงพระพุทธศาสนา จอจาน ถูกทุกข้อ มาเลยข้อสุดท้ายก่อนนอน เอางองูเจ้า จอจานก็น่าสน แต่จะเอางองู เอางองูเนาะ เอาจะเหมาหมด ก็น่าเกลียดนะ เอา งองูดีกว่า ถูกทุกข้อนะครับ ครับผม โอ้ ทุกข้อเนาะ ถูกทุกข้อ โอ้โห ง่ายใจเนาะ เหมาหมด เนาะ มาบ่รู้เนาะ เหมาหมดแล้วกะ มันจะถูกทุกข้อน่ะ แต่ว่าเอาถูกข้อเลย เชิญเลยครับ ข้อสุดท้ายแล้วเนอะ มาเลยเนี่ย มาเลย สุดท้าย มาข้อสุดท้ายแล้ว ได้ฟังนิทานนี่นะ แล้วจะหลับ ใผฟังนิทานเณรลักษณ์ก็จะไปหลับตวยเนาะ ช่วงสุดท้ายก็ซ้ำม่วนนะ นมัสการครับ ครับผม คำตอบสุดท้ายคือช่วยส่งเสริมพระพุทธศาสนาครับเนาะครับ ครับ นมัสการครับ งองูโตยฉันสมอ ครับ คือวัดคือวาเลยค่ะเนาะ กวาดเตียววิหาร ยกโต๊ะ ยกตั่ง ด้าข้าว ตักน้ำตักหนอน ใส่น้ำต้น ก็งองัวน่ะ งองัวเนาะ น่ะ เอาก็งองัวน่ะ เอาเนาะ เจ้าเนาะ พี่ตองเนาะ งองัวเลยเนาะ เจ้า เจ้า งองัว แปลว่าเจ๊าๆ ตี 5 ไปอะเนาะ มีแล้วเนาะ เตื้อพี่นาเจสีนะ เฉลยแล้วเนอะ ครับ เดี๋ยว เฉลยว่ามันเดิ็กละ มาที่จริงมันสำคัญทุกข้อ แต่ว่า ข้อตี้สำคัญตี้สุดเนี่ยมันก็มีเนาะ ถ้ามันว่า ถ้าว่าหน้าตี้ตี้สำคัญของพุทธศาสนิกชนคือข้อใดน่ะ มันก็จะเป๋นถูกกู้ข้ออะ เพราะว่าฮักษาศีลก็ต้องเยียะอยู่เนาะ ครับ อยู่หน้าตี้นะ ถ้าบ่ฮักษาศีลก็อยู่ตวยกั๋นบ่ได้อะเนาะ ครับ เผยแผ่พุทธศาสนาก็สำคัญเนาะ ครับ ศึกษาพระไตรปิฎกก็สำคัญ แต่ว่าตี้สำคัญตี้สุดอะ ฮักษาศีลเนี่ย บางเตื้อมันก็ต้องมีพ่องนี่เนาะ ปาณาติบาตเนี่ย มียุงขบก็ต้องมีพ่องเนี่ยกั๋นเนาะ เผยแผ่นี่ก็ขี้ค้านกับตุ๊เจ้ากั๋น มันเป๋นเรื่องของตุ๊เจ้าเนาะ ครับ ศึกษาพระไตรปิฎกก็จะมาศึกษากับเรื่องของตุ๊เจ้าไงอะเนาะ ครับ แต่หน้าตี้ของเฮาตี้จะต้องเยียะก็คือ ทำนุบำรุงพระพุทธศาสนาเนาะ ครับ นี่ก็สำคัญตี้สุด อย่างอื่นบ่ต้องไปแย่งพระละ ครับ บ่ต้องไปแย่งตุ๊เจ้า บ่ต้องไปทำเป๋นตั๋วกูเบียร์เนาะ ครับ อาจ๋ารย์เบียร์เนาะ คนตื่นธรรม เฮาตื่นสาย เปิ้นตื่นธรรม เฮาตื่นขวาย เอาละเนาะ วันนี้ก็ปอหอมปากหอมคอ นักเรียนก็คะแนนอยู่เนาะปี้หนานเนาะ ฮะ เป๋นนักเรียนเนาะ ยังสอบผ่านอยู่เนาะ เนี่ย ก็ทุกคนก็สอบผ่านเนาะ วันนี้ก็จะต้องขอนำรายการจากท่านผู้ฟังไปก่อนเนอะ กราบนมัสการ ขอบพระคุณท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีและเจ้าอาวาสนะครับ ขอบพระคุณท่านพระครูใบฎีกาสมัคร ญาณสีโลเนอะ เจริญพร ครับ อาจ๋ารย์ ขอบพระคุณท่านอาจ๋ารย์สามเณรอารักษ์ ปัญโญนันท์นะครับ ป้อหนาน ขอบคุณตี้พิสมัย สุริโยดล หัวหน้ารายการเนอะ เจ้า ขอบคุณเจ้า ครับ ขอบคุณไอ้หนุ่ยสว่างเมฆนะครับ ครับผม ดีครับผม ขอบคุณท่านผู้ฟังตี้อยู่ตางบ้านเนาะ ไอ้พงษ์ ไอ้เอก ปี้พร ปี้กรณ์ ปี้โอสปาสเปซ อีกคุณแม่ๆ ตังหลายเนาะ และคุณแม่ตังหลายตี้บ่ได้โทรมา โดยตี้ฮับฟังอยู่ตางบ้านเนอะ ครับ ขอหื้อหลับดีฝันดี มีโจคมีชัยนะครับ แล้วก็ฮักษาเนอะ ทำนุบำรุงพุทธศาสนาของเฮา หื้อมั่นคงสืบไปเนอะ กราบนมัสการ กราบขอบพระคุณ สวัสดีครับ ครับผม เจ้า คนตี้ตอบในใจ๋ บ่โทรมาก็ตอบ แล้วก็อมยิ้มอยู่หั้น ครับ เจ้า จุ่มเนื้อจุ่มใจ๋เนาะ เนาะ ถ้าโทรมานี่ก็จะม่วน ไปโตย โทรมา แล้ว มาเตื้อสองเตื้อนี่ย่ามเลย บ่ทอกนี่ บ่ทอก เจ้า ขาดบ่ได้ละ ครับ ลองอะ ลองสักตั้งอะ นับ 1 ถึง 10 อะ อ้าว บางคนก็กึ๊ดว่าอู้บ่จ้างเนาะ เนาะ อู้จ้างบ่จ้างเจ้า นี่ฮ้องเพลงได้ก่อ โด นี่บ่ใจ้รายก๋านฮ้องเพลง ก็คือนี่มีเพิ่มเติมมาเนาะ ครับ ตี้วัดดอนตาลทรายล้างเนาะ แม่เพ็ญ แม่เพ็ญ แม่เพ็ญเปิ้นอยู่บ้าน กาด ไหน กาดขี้เหล็ก ดอยสะเก็ดครับ กาดขี้เหล็ก ดอยสะเก็ดเนาะ ครับ ประมาณ 300 เนาะ ครับ เจ้า ก็ฟังมาเมินแล้วครับ ฟังมาหลายปี๋ละลูก ฟังมาหลายปี๋ แต่ว่าแต่เจ๊าเปิ้นอู้กับน้องว่า เปิ้นเกยโทรมานะ ครับ เกยถามกำถามอะหยังอ้อนะ อ๋อ เมื่อไหร่หรอ ครับ ก็โทรมาพ่องกั๋นแล้วกั๋นเนาะ ครับ เจ้า อยู่คนเดียวดูต่าง แม่เปิดวิทยุดังขนาดนี้หรอ เจ้า เพื่อบ่หื้อเสียเวลาเจ้า ครับ นอนเน้นหลับ นิทานนั่นเนอะ ครับ ได้ฟังเมินละ ครับ ครับ ก็มาเถิงช่วงนิทานเนาะ ศรัทธาญาติโยม ก่อนตี้จะเถิงนิทาน ก็เหมือนตี้ป้อหนานเจศรีว่าไปตะกี้ ขอหื้อศรัทธาญาติโยมอย่าละ พุทธศาสนา ถ้าหากว่าบ่จ้วยกั๋นทำนุบำรุงศาสนา ตุ๊เจ้าพระนายก็บ่สามารถตี้จะดำรงอยู่ได้ ถ้าตุ๊เจ้าพระนายบ่สามารถดำรงอยู่ได้แล้ว กำนั้นก็มันจะบ่มีอะหยังดีขึ้นมา เปิ้นบอกว่าธรรมะไม่กลับมา โลกาจะวินาศเนาะ โอ้ ฉะนั้น คนเปิ้งธรรม ธรรมเปิ้งคน ตุ๊เจ้าก็เปิ้งศรัทธา กำง่ามกำกิ่งกั๋นไป ทำนุบำรุงกั๋นไป ก็เนื่องด้วยจะใก้เดือนยี่เป็งมาเนาะ จากนี้ไปแถมบ่เต้าใดละ ก็จะเป๋นเดือนยี่เป็ง หรือว่าเพ็ญเดือน 12 วันนี้อาตมาภาพก็จะได้เอาเกี่ยวกับเรื่องของก๋านต๋ามผางผะตีปเนาะ อานิสงส์ต๋ามผางผะตีป อันนี้เมื่อเจ๊าแต่เจ๊าอาตมาก็มาเล่าละกำอะ แต่ว่าศรัทธาญาติโยมตี้เปิ้นฟังรายก๋านธรรมะคลายเครียด เปิ้นก็อยากจะฟังแถม ก็คือเรื่องของจายอนาถา หรือว่าจายตุ๊กตาเนาะ มีสมัยพุทธกาล มีจายคนตุ๊กคนนึ่ง หากิ๋นแบบว่า โอ้ย ตุ๊กแต๊ตุ๊กว่าเนาะ คนตุ๊กสมัยแต่ก่อน หากิ๋นอย่างบ่ใค่ปอ หาเจ๊ากิ๋นค่ำ หาค่ำไปกิ๋นเอาเจ๊าเนาะ ถือเบิ้งหม้อขอกิ๋นไป อันนี้คนสมัยแต่ก่อน ถ้าได้ตุ๊กก็ตุ๊ก อันนี้เฮาจะมาย้อนอยู่ มาเถิงพระอัครสาวกของพระพุทธเจ้ารูปนึ่ง ซึ่งเปิ้นได้เข้านิโรธสมาบัติ เปิ้นเข้านิโรธสมาบัติ 7 วัน 7 คืนเนี่ย เปิ้นบ่ฉันข้าวบ่ฉันน้ำเลย ใน 7 วัน 7 คืน ถ้าเป๋นบ้านเฮาก็จะฮ้องว่าหยัง เข้ากรรมเนาะ บ้านเฮาจะฮ้องว่าเข้ากรรม เข้านิโรธสมาบัตินี่ เมื่อเปิ้นออกมาแล้วได้ 7 วันเนี่ย เปิ้นออกนิโรธสมาบัติ หรือว่าออกกรรมเนี่ย เปิ้นก็มาพิจารณาว่า เอ๊ะ ใผตี้จะอยู่ในข่ายของเปิ้น ตี้สามารถจะไปโปรดหื้อเปิ้นป๊นจากตุ๊กข์เนี่ย ยามนั้นก็มี เปิ้นก็ไปหันใส่ป้อจายคนเนี่ย เอาเป๋นคนตุ๊กข์อนาถากั้นอยาก ควรตี้จะไปโปรดเปิ้น พระอรหันต์รูปนี้ก็เลยเดินทางไปตี้หน้าบ้านของป้อจายคนนี้ ป้อจายคนนี้มีข้าวก้อนนึ่งนะ จะว่าปั้นก็บ่ใจ้นะ มีข้าวก้อนนึ่ง กับแคบหมูโขบนึ่ง เออ ก็ยังดีอยู่ลอเนาะ คนตุ๊กข์ได้ใส่แคบหมูก็ยังดีแล้วลอ มีแคบหมูใส่โขบนึ่ง เอาไปใส่บาตร แล้วก็ตั้งกำปรารถนาไว้ ขอหื้อได้เกิดมาภวะจาติใดก็ดี ขอหื้อป๊นจากคนยากคนผานนี่ลอ แล้วก็พระคุณเจ้าเปิ้นได้ข้าวกับแคบหมูมาแล้ว เปิ้นก็บ่ฉัน เปิ้นก็เอาไปถวายพระพุทธเจ้า เมื่อเปิ้นเอาไปถวายพระพุทธเจ้า พระพุทธเจ้าก็บ่ฉัน บ่เสวยสักกำ พระพุทธเจ้าก็เอาแคบหมูเนี่ย เอาไปบีบ เอาน้ำมันมัน เอาไปบีบไปกั๋นเอาน้ำมัน แล้วก็เอามาจุ๊บกับผ้าสี่สาย เปิ้นปั้นเป๋นสี่สาย ปั้นเป๋นขี้สาย คล้ายๆ สมัยก่อนเนาะ อาจ๋ารย์ ขี้สายโกมอะเนาะ เปิ้นเอาผ้าเขามาปั้นๆ แล้วก็จุ๊บน้ำมัน พระพุทธเจ้าเปิ้นก็เอาแคบหมูเนี่ยมาบีบเอาน้ำมันมัน แล้วก็เอาจุ๊บสีสาย พอค่ำมาเปิ้นเอามาจุด พอเปิ้นเอามาจุดไฟ ปรากฏว่าแผ่นดิน ฟ้าฮ้อง ฟ้าคาง แผ่นดินไหว แผ่นดินเฟือน เนี่ย ศรัทธาญาติโยม แผ่นดินเนี่ย ตึงหนาสังขยาว่า 240,000 โยจนะคณนา 240,000 โยชน์ คะเนไว้ว่า 240,000 โยชน์ กำว่าคณนาก็คือก๋านคะเน คาดคะเนว่าจะมี 240,000 โยชน์ แผ่นดินจะกว้างม่องใด 1 โยชน์เต้ากับ 16 กิโล 240,000 โยชน์เนี่ยมันเต้าใดเนาะ ศรัทธาญาติโยม ปรากฏว่าฟ้าลั่น แผ่นดินไหวหวั่นสั่นสะเทือนไป ปรากฏ โอ้ จาวบ้านจาวเมืองแตกตื่น โกลาหลกั๋น อะหยังกั๋นนี่ มาเกิดอะหยังขึ้น บนฟ้าก็ลั่น แผ่นดินก็ไหว เกิดอะหยังขึ้นนี่ ยามนั้นพระเจ้าปเสนทิโกศล แห่งกรุงสาวัตถี ได้หันอัศจรรย์อั้นก็ โอ้ มันเป๋นอะหยังเนี่ย ใผมาทำอะหยังเนี่ยเหรอ ใผมาทำหยังหื้อแผ่นดินไหว แผ่นดินเฟือน ฟ้าฮ้องฟ้าคาง ก็เลยไปทูลถามพุทธเจ้า พระพุทธเจ้าก็เลยบอกว่า ป้อจายตุ๊กตะเนี่ย ได้ถวายแคบหมูแก่พระอัครสาวกของเปิ้น แล้ว พระอัครสาวกก็เอาแคบหมูเนี่ยมาถวายพุทธเจ้า พระพุทธเจ้าหันว่า เป๋นบุญเป๋นกุศลของป้อจายคนนี้ได้ตานแคบหมู ก็เลยเอาแคบหมูเนี่ยไปกั๋นเอาน้ำมันมัน แล้วเอามาจุ๊บสีสายต๋ามปู๋จา แผ่นดินจึงไหวจึงคาง โอ้ พระเจ้าปเสนทิโกศล ก็เลยบอกว่า โอ้ อันอย่างอี้ ขนาดว่าเอาผ้าจุ๊บ น้ำมันจากแคบหมู แผ่นดินยังไหว แผ่นดินคาง ของเฮา น้ำมันเฮาก็มีนักมีหลายอยู่ สีสายเฮาจะปั้นเต้ากับลำต๋าลปุ้น เออ เฮาจะเอาแข่งกับป้อจายคนนี้กำลอ มันยังทำได้ เฮาเป๋นเปียวเจ้าเหนือหัวปุ้น เยียะหยังเฮาจะทำบ่ได้ อีโล แล้วก็ประกาศห้ามจาวบ้านจาวเมือง ห้ามใผจุดผางประทีป เออ พระเจ้าปเสนทิโกศลจะจุดคนเดียว จะต๋ามน้ำมันคนเดียว ก็เลยสั่งหื้อคนตังหลาย แป๋งหลุมสำหรับสีสาย แล้วก็เอาน้ำมันจากท้องพระคลัง เอาน้ำมันมาจากสถานตี้ตี้ไหนมีน้ำมัน น้ำมันก๊าซ น้ำมันหยังนี่นะ มีน้ำมันเอามา จะเป๋นน้ำมันพืชอะหยังก็จ้าง แล้วจาวบ้านจาวเมืองห้ามใผไปจิเน่อ เฮาจะจิคนเดียว ปรากฏว่าพระเจ้าปเสนทิโกศล เอาสีสายตี้ว่าเต้าลำต๋าลเนี่ย เอามาจิ แผ่นดินก็บ่ไหวบ่เฟือน แผ่นดินก็บ่ยอมไหวบ่ยอมเฟือน โห มันเป๋นจะใด มันน้อยไปกา ก็เลยไปขู่เข็ญเอากับบ้านนอกคอกนิคมแหม เออ ไปขู่เข็ญเอากับบ้านนอกคอกนิคม ไปขู่เอาน้ำมันเปิ้นมาแถม สมัยนั้นมันเจ้ามีอำนาจ ระบอบ เปิ้นว่าระบอบสมบูรณาญาสิทธิราชย์ เจ้ามีอำนาจคนเดียว เจ้าจะเอาหยังต้องได้ ก็ไปได้น้ำมันมา หยังมาก็เอามา มาจิ มาจุดไฟก็แผ่นดินก็บ่ไหวบ่เฟือน โอ้ ก็เลยไปถามพุทธเจ้าว่าเป๋นอะหยังอย่างอี้พระเจ้าข้า เนี่ยหยัง หม่อมฉันมีน้ำมันเป๋นเต้าใดเต้าเบา เอาไปจิยังบ่ไหวบ่เฟือน ก็มหาราชไปขู่ไปเข็ญกับคนอื่นลูก ไปขู่ไปเข็ญเอากับเปิ้นนี่ ไปเอาน้ำมันเนี่ย ไปขู่ไปเข็ญกับเปิ้น แล้วห้ามบุญเปิ้นจะจิ เปิ้นจะจุดก็บ่หื้อเปิ้นจุดอะ ไปห้ามบุญห้ามกุศลเปิ้นตวย มันไปได้บุญหยัง เอา เป๋นอย่างอี้ ก็เลยไปฮ้องจายตุ๊กตะเข้าเฝ้า เปื้อว่าจะขอซื้อบุญ จะขอซื้อบุญ แต่จายตุ๊กตะนั้นว่า โอ้ ข้าพระองค์บ่ขายพระเจ้าข้า เรื่องบุญนี่ขายบ่ได้ อั้นก็ขอแบ่งหน่อย เออ อั้นก็ขอแบ่งหน่อย ก็จายตุ๊กตะก็เลยขอข้าพระองค์ไปถามพุทธเจ้าก่อน ป้อจายคนนี้ก็ไปถามพุทธเจ้า พระพุทธเจ้าก็เลยบอกว่า แล้วแต่เธอ ถ้าเธอจะแบ่งบุญหื้อเจ้าเหนือหัวก็ได้ต๋ามใจ๋ ก็เลยมาแบ่งบุญหื้อกับพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลดีอกดีใจ๋ตี้ได้บุญจากก๋านแบ่งของป้อจายคนนี้ ก็เลยยกต๋ำแหน่งอัครเศรษฐี เอาเข้าของเงินทอง จ๊างม้างัวควาย หื้ออย่างละ 10 โกฏิเนาะ อย่างละ 10 โกฏิ 1 โกฏิ 10 ล้าน อย่างละ 10 โกฏิก็ 100 ล้าน โอ้ย เนาะ อะไรจะขนาดนั้นเนาะ มอบหื้อป้อจายคนนี้เป๋นมหาเศรษฐี อันเนี้ยก็คืออานิสงส์อันได้ต๋ามน้ำมัน น้ำมันจากแคบหมูเนาะ น้ำมันจากแคบหมู ตี้อาตมาว่าไปตะกี้นั่นนะ แล้วก็มีญาติโยมถามมา ในธรรมอานิสงส์ผางประทีป เปิ้นบอกว่า ถ้าบุคคละผู้ใดได้ต๋ามน้ำมันไขงัวไขควาย บุคคละผู้นั้นจะได้เป๋นพราหมณ์ผู้ประเสริฐ เฮาจะไปเอาน้ำมันไขงัวไขควายตี้ไหนท่านอาจ๋ารย์ ก็ไปยากนี่หยัง ก็เตียนไขนั่นนะ เออ เตียนไขเฮานั่นแหละ เฮาจะไปเอาน้ำมันจากไขงัวไขควายตี้ไหน ก็คือเตียนไขน่ะ ญาติศรัทธาญาติโยม หาง่ายๆ เลย เตียนไขเฮานี่แหละ เออ หรือว่าจะเอาจากก๊านน้ำมันจากแคบไขเฮานี่ก็ได้ ก๊านน้ำมันจากแคบไขเฮานี่ แต่ว่าถ้าจะเอาง่ายๆ ก็เตียนไขเฮานั่นแหละ เอาเตียนไขนั่นแหละ ต๋ามปู๋จา ผู้นั้นจะได้เป๋นพราหมณ์ผู้ประเสริฐ แล้วผู้ใดได้ต๋ามน้ำมันลูกไม้ตังหลาย ผู้นั้นจะได้เป๋นพระฤๅษีต๋นประเสริฐ น้ำมันลูกไม้ก็หาบ่ยาก น้ำมันพืชไง เออ น้ำมันพืชนั่นแหละ กำว่าน้ำมันลูกไม้น่ะ ลูกไม้ก็คือพืชต่างๆ น้ำมันพืชนั่นแหละ เอาต๋าม ผู้ใดได้ต๋ามน้ำมันบ่าป๊าว ผู้นั้นเกิดมาภวะจาติใดจะได้เป๋นพญาครองประเทศราช กำว่าน้ำมันบ่าป๊าว เปิ้นเคี่ยวเอา เคี่ยวเอาจากน้ำมันบ่าป๊าว บ่าเดี่ยวสำเร็จรูปก็มีเนาะ น้ำมันบ่าป๊าว บ่าเดี่ยวซื้อสำเร็จรูปเอา มีปะเลอะปะเต๋อหยัง ตี้เป๋นน้ำมันบ่าป๊าว เอามาปู๋จา จะได้เป๋นพญาครองประเทศราช ก็คือจะได้เป๋นมหาจักรพรรดิ เออ จะได้เป๋นมหาจักรพรรดิ เนาะ พญาครองประเทศราช อันนี้อาตมาก็ฝากไว้เน่อ ศรัทธาญาติโยม อาตมาฝากไว้กับศรัทธาญาติโยมในค่ำคืนนี้ อ่ะ แจ้งกับศรัทธาญาติโยม วันเสาร์หน้าอาตมาบ่ได้จัดเน่อ เสาร์หน้านี้ ตี้วัดอาตมามีกฐิน วันเสาร์หน้านี่นะ แล้วก็อาตมาเขาก็จะได้มีก๋านสมโภชองค์กฐิน มันจะเลี้ยวกี่โมงบ่ฮู้เนาะ ก็จะเลี้ยวกี่ทุ่มบ่ฮู้ ก็เลยว่าบ่ได้จัดเตื้อเน่อ แต่ว่าวันอาทิตย์จัดแน่นอน วันอาทิตย์ต๋ามเดิม อาทิตย์หน้า อาทิตย์ตี้ 19 เนาะ อาทิตย์ตี้ 19 นั้น ปะกั๋นแน่นอน อ่ะ ต่อไปก็โยมปี้ได้จัดรายก๋านต๋ามปกติเนาะ เจ้า นมัสก๋านครับ ใจ๊เตียนพรรษานี่ก่ะเนาะ เตียนพรรษาเนี่ย โอ้ แจ้งหลึง แจ้งหลึงอะครับเนาะ เตียนพรรษาเนี่ยก่ะ เล่มใหญ่ๆ เนี่ย เล่มเนี่ย เอาต๋ามา มันแจ้งหลึงขนาดเลยครับเนาะ ครับ ครับ นมัสก๋าน ต่างเราใหญ่อะ เตียนใหญ่แล้วเนาะ ต่างต๋ามอะ เจ้า ก็ประกาศงานบุญงานกุศลแหมน้อยนึ่ง วัดฝายหินเจ้า วันตี้ 25 เน่อ กฐินของมหาวิทยาลัยเชียงใหม่นะเจ้า เริ่มตั้งแต่กี่โมงจ๊ะสมัคร มื้อเจ๊าเน่อ เริ่มมื้อเจ๊า เริ่มมื้อเจ๊า 9 โมง 8 โมง 9 โมงเริ่ม พร้อมกั๋น แล้วเคลื่อนขบวนมาตี้วัดฝายหินเนาะ มีก๋านประกวดต้นของละอ่อนก่อ แต่ละคณะ เจ้า มีตวยเจ้า รวมกั๋นตี้ขวงวัฒนธรรมเน่อ 9 โมง ขวงวัฒนธรรมมหาวิทยาลัยเชียงใหม่ จะเลยหอนาฬิกามาเนาะ แล้วก็จะมีขวงอยู่ตรงสี่แยกเนาะ เลยมาแหมก็เป๋นคณะสถาปัตย์เนาะ ตั้งขบวนแห่องค์กฐินตี้นั่นเน่อ และบริวารของมหาวิทยาลัยเชียงใหม่ ขบวนองค์กฐินและบริวารทุกคณะสถาบันสำนักและส่วนงานต่างๆ พร้อมกัน ได้มีการแสดงชมรมพื้นบ้านล้านนา สโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 15 นาทีเนาะ พอ 9 โมง 39 ก็เดินขบวนมาที่วัดฝายหินเนาะ มาวัดฝายหิน เข้าสู่วัดฝายหินเน่อ เมื่อถึงวัดฝายหิน ท่านอธิการบดี แล้วก็ผู้แทนผู้บริหารถวายผ้าห่มพุทธปฏิมา ประธานในพิธีได้จุดธูปเทียนบูชาพระรัตนตรัย และถวายบาตรตาลปัตรใหม่ และประธานสงฆ์ ไหว้พระสมาทานเบญจศีล สุมาครัวตาน ให้โอกาสเวนตานประเพณีล้านนา ประธานในพิธีกล่าวคำถวายผ้ากฐิน ผ้ากฐินแด่พระสงฆ์เนาะ น้อมนำผ้าไตรกฐินและไตรคู่สวดวางบนพานแว่นฟ้าหน้าพระสงฆ์ พระสงฆ์อุปโลกกฐิน ประธานในพิธีถวายผ้าไตรกฐิน และรองประธานถวายผ้าไตรคู่สวดและบริวารกฐิน โดยนายกสภามหาวิทยาลัยนึ่ง วิทยุเหรอ ฟังจากโทรศัพท์ออก มันวิ่ง วิ่ง วิ่ง ท่านอธิการบดี รองอธิการบดี ผู้ช่วยอธิการบดี ประธานกรรมการส่งเสริมมหาวิทยาลัยเชียงใหม่ คณบดี ผู้อำนวยการสถาบัน สำนัก ศูนย์ กอง ประธานสภานักศึกษา ประธานสภานักศึกษามหาวิทยาลัยเชียงใหม่ นายกสโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ ประธานคณะกรรมการหอพักนักศึกษามหาวิทยาลัยเชียงใหม่ ตามลำดับ ถวายเครื่องบริวารกฐินและภัตตาหาร พระสงฆ์อนุโมทนากรวดน้ำรับพร ลาพระสงฆ์ ประกาศผลรางวัลการประกวดกฐิน เวลา 10 นาฬิกา 30 นาที เป็นเสร็จพิธี การแต่งกายชุดพื้นเมือง ก็เป็นกำหนดการพิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ประจำปี 2568 เป็นวัดในความอุปถัมภ์ของมหาวิทยาลัยเชียงใหม่ ทอดกฐิน ณ วันเสาร์ที่ 25 ตุลาคม 2568 ณ วัดฝายหินเน้อ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เจ้า วัดฝายหินเนาะ 25 นะครับ เจ้า กฐินบ้านนาไหมวันตี้ไหน ปิดวิทยุหรือยัง วิทยุ ไอ้หนุ่ยอะ ครับ ปิด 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 ปิดวิทยุ เนี่ยมันดังเนี่ย ดังอีกอะ มีเนาะ วิทยุดังก่อ เนี่ย หรือว่าเป๋นดังแมงตั๋วใด แมงอะ มันดังเป๋นอะไร ดังเป๋นคนอู้ หรือว่าดังเป๋นการ์ตูน หรือว่าดังเป๋น โทรศัพท์ของนั่นก่ะ ดีโป้ดีโลก่ะ เอามา ไม่มีครับ นี่แหละก่ะ ไม่มีครับ เข้าหา เข้าใหม่อะ ไม่มีครับ ไม่มีครับ ไม่มีเนาะ เบาแล้วครับ มันดังเหมือนเสียงดีเลย นมัสการครับ ครับผม เสียงก็ปกติครับเนาะ มันเสียงมันอย่างเงี้ยครับ วิทยุอะเนาะ ครับ นมัสการครับ ครับ ไปฮับแม่พรเนาะ หรือว่าไปฮับ ฮับปี้พร วันนี้กำบ่าเก่าเน่อ กำบ่าเก่า เจ้า กราบไหว้สาเจ้า มาเลย เอาใหม่มา กำเก่าใหม่อะ กำเก่ามีหยังเจ้า วันนี้อะเจ้า เอากำเดียวเนาะ ครับ กำเดียว เดียวก่อน หมายว่ามาเลย กำเดียว บิดกอด บิดแงด ฮะ บิดกอด บิดแงด บิดงอด บิดแงด โอ้ ก็ขี้คร้านนะจ๊ะเจ้า จะไปไหน ไปเยียะก๋านหยังก็มาเยียะ มันใค่อาบน้ำ มันใค่ คือยากอาบน้ำนี่ แมลงหน้าหนาว อ้อ วิทยา วิทยานะฮะ นั่นแหละ เออ อ้อ หัวงอดปุ๊แหละ โอ้ย ขี้คร้านเนาะ เออ บิดงอดบิดแงดแล้วเนาะ เจ้า แหม ไปมาเตียวละสามรอบ ก็ยังไปได้วะ บิดงอดบิดแงดได้อีกอ่ะ เนาะ คือยากเนาะ เจ้า ยากอาบน้ำ แมลง อ้อ หนาว นมัสการครับ ครับผม บิดงอดบิดแงด แปลว่าอันบ่เยียะหยังเนี่ยก่ะเนาะ บ่ทำหยังสักอย่างอะเนาะ โอ้ แต่ก็คืออยากอาบน้ำแมลงหน้าหนาวนะเนาะ ก็ โอ้ เนี่ย โอ้ อย่างเงี้ย นี่ โอ้ สักอย่างเลยครับเนาะ บิดงอดบิดแงบเลยครับเนาะ เนี่ยนะ โอ้โธ่ หน้าในตี้เก่าอะไรอ่ะ โอ้โธ่ ครับ นมัสการครับ เจริญพร ครับ บิดงอด บิดแงบเหรอท่าน นมัสการจ้ะ มักว่าใหญ่สักอย่าง ดักจึ๊กเกอร์ งอดบิดแงบ บิดงอดบิดแงบ เนี่ย อาจ๋ารย์จะว่าเข้าใจ๋ว่า บิดหูพระน้อย อัน พระน้อยตื่นไขว่ บิดหูพระน้อยได้ล่ะ บิดหูพระน้อยจะบิดงอดบิดแงดเหรอ บิดงอดบิดแงด มาโคเข้าไปห้องน้ำนะเนาะ ผมทิ้งลูกไม่อยากไป ออกไปสักเตื้อ จะไปคนเดียวกลัว กลัวผีหลอกเนาะ รอคนไปส่งเนี่ยเนาะ เออ อ่ะ บิดไปบิดมาเนาะ เนี่ย อ๋อ ไปสักเตื้อเนาะ ไปสักเตื้อ ก๊อกสบู่กำ ยากำ ก๊อกสบู่กำ แชมพูอะ แชมพูก็เป๋นซองเลยเนาะ โอ้ โอ้ สมัยก่อนมีเนาะ เป๋นซองเป๋นผงนั่นน่ะ ครับ เฟซ่า แม่น เอาอย่างเดียว 25 ตังค์เนาะ จ้า โอ้ มันหอมเห็นเนอะ ครับ สีชมพูเห็นนะ สีชมพู สีเขียว บอกนะ แปซ่า แปซ่า เป๋นผงแม่สมยง อ๋อ อ๋อ มันจบ จบว่ะ นั่นมันคอแห้งเลยอะ ฮะ คอแห้ง เออ คอแห้งอะ เออ แจ้ แปซ่า มันฮ้องผิดเพลงว่าเดี๋ยวนี้ เนาะ ฮ้องผิดเพลง โอ้ คอแห้ง คอเถิบ บิดงอดบิดแงด รอสักกำละ เดี๋ยวเขามาฮับอะ แต่งตั๋วรอจักเมิน เออ ฟังอะ รถเข้าปากกอมา บ่ได้ยินสักเตื้อ เออ ยังเยอะพอไหนก็ได้ปะ จ้ะ ไม่ได้บ่มาสักเตื้อ เออ รถมาแล้ว ฟังก็รถ เออ สมใส่เกียร์แตะผิดข้างเนี่ย แต่งตั๋วจัดดีอะ พอต้องรูป พอต้อง เกียร์แตะสีเขียว สีแดงเนี่ย ใส่ชื่อเนี่ยนี่ เป๋นหยัง ใส่สิ้นจัดดีอะ ใส่สิ้นใส่ผ้าจัดดีไว้ไปวัด เออ รถมาฮับนั่งบนแล้วเป๋นท่า บ่เดี่ยวขอใส่เกือกมันตึ้มเสื้อสีเดียวกั๋นเหรอ เกียร์เฮามันสีเดียวมันงามแฮงกะ เอ้า นี่บางต๋ายแต๊เมีย วันนี้มีเจี้ยก่อ เจี้ยมีก่อ บ่ได้มี มีงอมีแงตั๋วเนาะ เอาให้พรมีเจี้ยก่อ เจ้า มีเหมือนกั๋นเจ้า เอาเลย มีเรื่องแม่ผัวกับลูกสะใภ้เนาะเจ้า ครับ มีครอบครัวนึ่ง มีป้อแม่ แล้วก็มีลูกจายคนนึ่งเจ้า ครับ แม่มันก็สะได้ลูกสะใภ้นะ ครับ แล้วก็ไปหาสะใภ้ หาเมียหื้อลูกคนนึ่งเจ้า แต่งงานอยู่กิ๋นจักได้บ่เมิน ก็ป้อก็ต๋ายเจ้า ต๋ายไปก็เหลือก็แม่เนาะเจ้า ครับ เมื่อป้อผัวต๋าย ลูกสะใภ้มันก็เอาแม่มาอยู่ตวยเนาะ ครับ ได้อยู่กั๋นสองเฒ่าเนาะ แม่ผัวกับแม่เมียนี่น่ะอยู่ตวยกั๋น อ๋อ วันนึ่งลูกสะใภ้มันกึ๊ดบ่ดีกับแม่ แม่ผัว ก็บอกผัวว่า อ้าย อ้าย เฮาเอาแม่อ้ายนี่นะ ไปโจ้งน้ำเนาะ เฮาเอาอยู่ตวยละ ผัวมันก็บ่ว่าใดจ้ะ แล้วก็บอกว่า เฮาหมายเตียงไว้ สองเฒ่านี่จะ เปิ้นนอนตวยกั๋นเนาะ นอนห้องเดียวกั๋น แต่คนละเตียง เฮาหมายเจื้อกไว้เนาะ ว่าอันคนใดเป๋นแม่ผัว แม่เมีย เฮาหมายเจื้อก เอาเจื้อกหมายเตียงแม่ผัวไว้ แล้วเฮาก็ลุกมา เฮาก็ พอแม่ผัวหลับ เฮาก็ยกเตียงไปลง ไปลอยน้ำไปเลยเน่อ เดิกมา เมียเข้าไปนอน เข้าห้องไปนอนหลับ ส่วนผัวนี่มันก็กั๋วแม่ตั๋วเก่าต๋าย ก็ไปลักเปลี่ยนเจื้อกน่ะ เอาเจื้อกไปมัดเตียงแม่เมียไว้เนี่ย เมื่อดึกมา มันมืดเนาะ บ่หันใผเป๋นใผ ก็ลองดูว่าเตียงใดตี้มีเจื้อก เฮาก็หามเตียงเนี่ยกะ ไปลงลอยแม่น้ำไป ผลสุดท้ายมาแม่เมียมันก็ เจื้อกนั้นมันอยู่เตียงแม่เมียเนาะ ครับ ก็ยกกั๋นไป ตึงผัวตึงเมีย ยกเตียงแม่เมียไปลอยน้ำเหีย แม่เมียมันก็ลอยน้ำไปเหีย เหลือกับแม่ผัวอยู่บ้าน เจ๊ามา เมียมันก็ถามว่า เออ แม่เฮาหายไปไหน เหลือแต่แม่ผัวอยู่บ้านนี่ เออ แม่เฮาต๋ายเหียละกะ เนาะ แม่เฮาต๋ายไปละ แล้วยัง แม่ลูกสะใภ้ก็ยังบ่หยุดความกึ๊ดตี้จะเอา จะฆ่าแม่ผัว แล้วก็บอกอุบายบอกหื้อแม่ หื้อผัวว่า อ้าย เฮาเอาแม่ ยกเตียง เอาแม่ เฮายกเอาแม่ไปเผาในป่าจ๊าเนาะ ผัวมันก็ว่าได้ เฮาเผาดิบๆ เนี่ย ต๋อนดึกมา เมื่อคืนมา ดึกๆ มาแม่ผัวก็หลับเนาะ เขาก็สองคนผัวเมียก็ยก แบกหามมัน แม่ผัว ไปไว้ตี้เชิงตะกอนตี้ป่าจ๊าเนาะ ครับ เออ ก่ำลังจะอันนี้เผา ลืมกับไฟแหมอะ ไฟก็มี เอ้า ผัวบอกว่า หื้อเมียไปเอากับไฟตี้บ้านมา เมียก็บ่ยอมไปคนเดียว มันกั๋วผี เนี่ย แล้วก็จวนหื้อผัวไปเอา ผัวก็บ่ไป เอาไปเอามาสองคนนี่ก็ไปเอากับไฟมา เมื่อสองคนผัวเมียไปบ้าน แม่ผัวมันก็ตื่นขึ้นมา เออ ก็นอนตี้อยู่ป่าจ๊า เอาละ มันหันศพอยู่หั้น แล้วก็เอายกศพมา นอนไว้แท่นเตียงตี้อันเขายกมาเนาะ ตี้เชิงตะกอน เอาศพมาไว้แตนตี้ตั๋วเก่า ตั๋วเก่าก็แอบไปเหีย แอบไปตี้อื่น แล้วไปอยู่ในถ้ำ ในถ้ำหั้นก็มีโจร โจรมันปล้นทอง ปล้นเพชร ปล้นพลอยมา ก็เข้าไปไว้ใน เออ แม่ผัวก็เข้าไปอยู่ในถ้ำเนาะ ต๋อนนั้นโจรมันอยู่ โจรตี้เข้ามาหำกำ หันแม่ผัวมันอยู่ในถ้ำหั้น นึกว่าผี ผีหลอก ผีหลอก โจรมันก็หนีออกไป กั๋วผีละ อันในถ้ำหั้นนี่ละ นึกว่าแม่มันเป๋นผี โจรมันก็ล่นหายไปเหีย เลยทิ้งทองและก็เพชรนิลจินดาไว้ในถ้ำหั้น แม่ผัวก็หันว่า เอ๊ะ โจรมันเข้ามานี่มันจะมีสิ่งอย่าง ของมีค่าไหนก็เข้าไป พอ โอ้ มีทองคำกาเพชรนิลจินดา มันก็เก็บ เก็บ เก็บใส่ เอาใส่ปุ๊กถุงเตี้ยน ตี้โจรปล้นมาเนาะ มันจะมีถุง มีกระสอบหั้น แล้วก็ยกไป แล้วก็เดินทางไปปิ๊กไปบ้าน เฮ้อ สองคนผัวเมีย เฮ้อ แม่เงียบ ปิ๊กมาบ้านหลังเก่า ก็หันมีสิ่งของทองเพชรนิลจินดามาตวย นั่นก็แม่ เขาก็ถาม แม่มาใย โอ้ แม่ต๋ายไปแล้ว แม่ก็เทวดาหื้อเงินของแม่นี่มา หื้อทองคำเพชรนิลจินดาแม่มา ลูกสะใภ้มันก็โลภอะเนาะ ใค่ได้ ใค่ทำ ใค่ได้อย่างแม่แหม อ๋อ แม่ แม่จะได้อย่างแม่ เผาไปแล้ว อัน ก็ได้มาเทวดาไป เอ้า แถมบึดเนี่ย เอาข้าเจ้าเนี่ย ไปนอนเผาเน่อ แล้วจะได้ทองคำมาแหมเน่อ แล้วผัวมันก็เอาเมียมันไปนอนเชิงตะกอน แล้วก็เผา ผลสุดท้าย ลูกสะใภ้มันก็ต๋ายแต่ก็เผาไป ต๋ายเพราะความโลภอะเนาะ ครับ เจ้า เรื่องเตี้ยเรื่องนี้ก็จบลงไปเจ้า ความโลภเนาะ เจ้า ความโลภ คิดจะฆ่าเปิ้น โอ้ เอาไปเอามาต๋ายนะ เจ้า ความคิดบ่ดีเนาะ คิดบ่ดี ความคิดบ่ดี บ่มีอย่างเปิ้น ใค่ได้อย่างเปิ้น มีความดีปอคุ้มครอง เทวดาคุ้มครอง เจ้า สิ่งศักดิ์สิทธิ์คุ้มครอง เจ้า คิดดีมันก็ทำดี ก็ได้ดี และคิดบ่ดี ก็เป๋นได้สิ่งตี้บ่ดีเข้ามาเนาะ ครับ ต๋าย ความคิดบ่ดีเนาะ เจ้า มันกรรมมันมีแต๊เนาะ กรรมเวรมีแต๊เนาะ เจ้า เขาเยียะไปวันนี้ เขาว่ามันมีหยังสะใจ๋เนี่ย ต๋อนมันมา มันลูนมันก็ท่อ เจ้า ผมก็เจื้อเจ้า เจื้อเนาะ เจ้า นี่ก็มันแจ้ง แจ้ง กาด เขาไปกาดไปจ้ะ เจ้า โอ้ เปิ้นลือกั๋น เอารถสามล้อ เอากำลัง กำลังตกรถสามล้อ ปั๊ด หัวแตกหัวแตงนะ เบ้อเบ้อ ก๋างถนน เจ้า อู้ กาด ในกาดเนี่ย เอาเขาแตกตื่น โอ้ วัดต๋ายแจ้งแจ้ง เขาเอากำลังมาตกรถตกต๋ายเนี่ย โอ้ รถสามล้อ หลังตกรถแตก แตกตื่นกั๋นไปห่อ โอ้ บ่ใจ้ล้ออีเนาะ บ่าก้วยใหญ่ ว่าฝรั่งนี่ นึกแล้ว เดาบ่ผิดเลยว่าไอ้นี่จะต้องมีเจี้ยแบบนี้ ฝรั่งคือบ่ากล้วย ฝรั่งมาเต้าคือก๋างถนนนั่นเนาะ โอ้โห ฮะ แม่ก๊ามันไปก๊ามาเจาะ แตกตื่นกั๋นฟั่งโลด โอ้ ต๋ายละ ต๋ายละ โอ้ โอ้ ก็ห่อเอง บ่เท่า บ่ากล้วยเข่งเงี่ยงล่างง่างนั่นแหละหมด ฝรั่งหัวเหลืองอะเนาะ เนี่ย ตบตี๋นตบมือ ซอบอกซอบใจ๋ โอ้โห ตบตี๋นตบมือ ซอบอกซอบใจ๋เนี่ย ขายป๋าเนาะ ฝรั่งตกรถแท้นะ ฝรั่งหัวแตก หัวแตก ป้าก็ไปห่อ ยื้อห่อซองมา โอ้ เหี้ยเบ้อ มันมืดจ้ะเนาะ มันแจ้งเนี่ย มืดสลุ่มเนี่ย ข้าพเจ้าอะ ตี 5 ตี 4 เนาะ อ้าว ป้าก็ยื้อห่อ เออ บ่าก้อยอีก ใผว่าฝรั่งตกรถหัวแตกหัวแตน นะ กูว่านะ ตื่นกั๋นแน่ มองเจ๊กตื่นไฟ แต่ส่วนมากจะหลับไง เออ เนี่ย ตบตี๋นตัวมือ กูว่าแล้ว เจ๊กตื่นไฟ ในการสมัครมีไหม เจ๊กอะ ยังมีก่อเจ๊ก อ้าว เจ๊กนี่จบละ ฝรั่งหัวแตกหัวแตนนั้น เนี่ย เนี่ยนะ แจ้งรถสามล้อตุ๊กๆ ว่าแล้ว บ้าเนี่ยมันขับรถโวย เยี่ยมเลย แล้วว่า กูนี่เสียงเบรกมาละ สองเตื้อ สามเตื้อก่อน โด มาต้านหานนะ ใส่เวลาแล้ว ถ้าเปื่อมันไปโฮงยาละกายเหรอ บ่ฮู้นะ ยื้อไปยื้อพอก่อน เนี่ย ไปยื้อพอตกแข้งตกขา อู้ก็แต่บ่ดี ก็อู้บ่ผิดเก่าเนาะ อู้บ่ผิดเก่า ป้าน้อยเพียววัดครับ เจี๊ยบ ฮะ เพียว ฮะ ป้าน้อยเพียววัดครับ ป้าน้อยเพียววัดครับ เนาะ ป้าน้อยเพียววัด ป้าน้อย เหมือนก่อ ป้าน้อยซักผ้า ป้าน้อยซักผ้า ซักผ้าตวย จบ จบข่าวเนาะ เที่ยววัดเดินมาได้นะ เมื่อคืนเมื่อวันจ้ะ เที่ยววัด ใก้กฐินแล้วลูก โดนเที่ยววัด เที่ยววัด เที่ยววัด จัดดอกเนาะ จัดหญ้า ตัดหญ้า ตัดดอก แต่งดอก วัดที่พรจะมีวันตี้ 25 สำหรับกฐินนะจ๊ะ ครับ เออ คุ้มเดียวกั๋นนักเนาะ ครับ ตี้ 25 ตี้หนานเจสีไป ไปปู๊นน่ะ ช่วยอาจารย์ภูมินทร์กอกใบหญ้าครับ อาจารย์ภูมินทร์ตัดหญ้า ฮะ อาจารย์ภูมินทร์ตัดหญ้าครับ เรื่องอัน เครื่องยนต์มีวะนะ หลวงพ่อ วัดอะ ตัดหญ้า เครื่องตัดหญ้า แล้วผมก็ช่วยกวาดครับ หลวงพ่อหนุ่ม อ๋อ มีก่ะ เครื่องตัดหญ้ามีก่ะเนาะ ตุ๊ลุงหนุ่มก็ตัด หลวงพ่อโตก็ตัดครับ หลวงพ่อโตก็ตัดครับ ตัดหญ้าครับ ตัดหญ้าเป็นบางครั้ง ใจ๊เครื่องอะเนาะ ช่วยกั๋นตัดก้า จ้ะ หลายคนนะม่วนเนี่ยกั๋นนะ คนเดียวนุ่มม่วนอีก ต้องมาลอง วันนี้เขาช่วยกั๋น ก๋านคนเดียวอิดโวยนะ ไอ้กั๋นหลายม่วนเนี่ย ลุบลับ ลุบลับ เดียวแล้วล่ะอ่ะ โอ้ เดียวเท่า ปุ๊บปั๊บปุ๊บ ปุ๊บปั๊บปุ๊บ เดียวอิดละ สวะ อ้าว จบไปละ เจื้อ รถ ปิดงอด มีแงบก็จบละ อ้าว ไป อะหยัง โอ้ย เป๋นโน อะหยัง เนี่ย โอ้ย มี ห้อยหัว มีปีก อย่างหน้าเหมือนหนู ห้อยหัว ปืนโฮ่ง จักจิ้ม ค้างคาว ค้างคาว ค้างคาวก่ะ ค้างคาว ค้างคาวเนาะ จ้ะ เดี๋ยว รถข้างหน้าวิ่งไปจะดี รถข้างหลังทำไง จอด ฮะ จอดเกาหลัง อ๋อ มือตี้สามมีอันนี้ก่อ เออ โอ้โห ดอกกระแปงเนาะ อย่างเอ้ย มีหูสองหู ปากกว้างกว้าง เออ เอา ปะโต้ โอ้ ยักษ์ใหญ่ สองหูเนาะ ไล่ยักษ์ยักษ์ เออ มีหูสองหู ปากกว้าง หม้อขาง อ๋อ ถูกต้อง อ๋อ มันกี่แกงเลยอะ จ้า เออ ใส่แกงฮังเลอะ ก้นแกงฮังเล แซ่บอะ จ้า โอ้ ปี้หมูปกใส่เสื้อหนาว ปี้ว่ามันละ เดี๋ยวเอาเสื้อไว้ก่อนเนอะ 20 กิโล ใส่จ๋นเตี้ยงอะเนาะ ปกกิ๋นปกใส่ถุง เสื้อเอาใส่ถุง อันใส่เสื้อกันหนาว เออ เดี๋ยว ก็ เดี๋ยวจะเอาเสื้อกันหนาว อยากจะถามก็ เดี๋ยวก็ หลับไปละ หลับแล้วก่ะ หลับไปละ กลับบ้านแล้ว ไปละ เณรน้อย เณรน้อย อ๋อ เณรน้อยอะ เณรน้อยถามนะ อัน ถามได้เนอะ เดี๋ยว สี่ตีนเดินมา ว่าดัง ๆ สี่ปีเดินมาครับ หลังคาเป่าปี หลังคาเป่าปี เอาว่าดังๆ สี่ตีนเดินมา สี่ตีนเดินมา หลังคาเป่าปี หลังคาเป่าปี อะหยังเอ้า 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 จากสามเณรวิโด จากสามเณรวิโดครับ สี่ตีนเดินมา หลังคาเป่าปี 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 โอ้ สี่ โอ้ สี่ตีนเดินมา เออ สี่ตีน สี่ตีนเดินมา หลังคาเป่าปี หึ เป๋นสัตว์ เป๋นเหล็ก สัตว์ใหญ่ สัตว์น้อย เป๋นเหล็ก สัตว์น้อย ฮะ ฮะ เป๋นเหล็ก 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 ล้อเป๋นยาง รถ รถยนต์ รถไฟ รถยนต์ มันจะมีไอ้ลำโพงอยู่บนหัวรถอะ สี่ตีนเดินมา หลังคา ประกาศนู่น ประกาศนี่ เป่าปี อ๋อ รถโฆษณาแล้วก่ะ รถโฆษณา เป๋นจาใด ครับ โฆษณา เอา มาแล้วพี่น้องตังหลาย อันนั้นบ่าเปล่า ขอน้ำหอม กายไม่หนุ่ยเนาะ สี่ลูกร้อยเหรอวะ อะหยังสี่ลูกร้อย บ่าเปล่าน้ำหอม เออ เงาะเมืองฝางเนี่ย โอ้ ใผจะถาม ถามเลย เชิญเลยครับ ตางบ้านถามเลย ถามเลย รถมันโฆษณาผู้แทนเนี่ยก่ะเนาะ มันประกาศโฆษณาผู้แทนเนี่ยก่ะเนาะ เออ ไปเลือกตั้งเนี่ยก่ะ แม่นแล้วเนี่ย มันเป๋นสี่ตี๋นเดินมาหลังคา เป๋นอย่างเนี้ยเนาะ เนาะ ครับ นมัสการครับ แม่นละ ครับ อย่าแหม อะหยัง ยืนต่ำนั่งสูง หมา ฮะ หมาละ เจ้า โอ้ หมา ไอ้หยัง ของอยู่ในสาลี จื้ออยู่ตี้ต้ง จื้ออยู่ก๋างต้ง ของอยู่ในห้อง อยู่ในห้องนอน ของอยู่ตี้บนเตียง จื้ออยู่ก๋างต้ง ฮะ ที่นอน ถูกต้อง อะหยังเอ้อ ดีดตังก้นออกตังปาก นั่น บีบตังก้นออก ออกตังปาก บีบตังก้นออกตังปาก ยาสี ฟัน ถูกต้อง เจ๊ามาก็บีบอะ เนาะ จ้ะ นายจอมส ไอ้หยัง เข้าตางปากออกตางตูด ใจ้คนเน่อ โรงสีข้าว โรงสีข้าวก็บ่ฮู้ เข้าตางปากออกตางตูด ไส้อั่ว ยัดไส้อั่ว ถ้าห่ำขอดก้นมันก็ออกตางก้นนั่นกะ ยังบ่ใจ้ครับ เอ้า บ่ใจ้ของกิ๋น อันนี้ของใจ๊ ของใจ๊ เออ ครับ เออ ของก้น เข้าตางปากออกตางก้นน่ะ เอาละเหรอ เน่า เต่าอะ เต่าเลื่อยไม้อะ แซด แซด ออกตางปาก ออกตางก้นนั่นน่ะ ไอ้หยัง แตงสุดบ่ต๋าย มีดแตงจ๋นสุดอะบ่ต๋าย โอ้ ก็มุงน่ะกะ แตงสุด ฮะ ก็บ่ต๋าย มุงน่ะ แตงสุดบ่ต๋ายได้ เอ้ย สุดอะ ฮะ ต๋าย แตงสุดว่าเป๋นมุง โอ้ นี่มันเปลี่ยนผู้ต้องหาแล้วนี่ แตงสุด แล้วยังเป๋นมุง มุงบ่จะของสุดเลยอะลูก นี่เปลี่ยนผู้ต้องหาแล้วนี่ ฮบยาก เอ๊ะ ลูกเณรไปไหนอะล่ะ ครับ อ่ะ ถามมา อยากสมัครถามมา อ้าว เณรครับ สัตว์อะไร สัตว์อะไร มียศถาบรรดาศักดิ์ มียศถาบรรดาศักดิ์ สัตว์อะไร สัตว์อะไร สัตว์ มียศถา อะไร มียศถา บรรดาศักดิ์ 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 สัตว์อะไร มียศถาบรรดาศักดิ์ ช่ไหม ช้างเอราวัณ ถูกต้อง ช้าง วัว มันเป๋นจะได ช้างเอราวัณ มันกอบกู้ประเทศเนาะ เฝ้าช้างบ่เจ้า กอบกู้แผ่นดิน มาเฝ้าช้างเอราวัณนะคะ ครับ กอบกู้แผ่นดิน กอบกู้ประเทศ ช้างสามเศียรนะ 10 ปาก 20 ปาก บ่เต้าปากบ่อน อันมันยากมันหยัง มันเหนียว มันกิ๋นนะเจ้า ปากิ๋นก๋วยเตี๋ยวเนาะ ก๋วยเตี๋ยวลำปางอะ เจ้าปากเบิ่น โอ้ย อย่างปากเบิ่นขึ้นรถไปสามไปสี่ห้าคน ปากเบิ่นกิ๋นอย่าง เฮ็ดเดินนะคะ ปากบึ้งเลยอะ ไปหมดสามสี่คน ปากบึ้งโคตรหมด โอ้ ใผบ่น้อยหน้าก็ใผละ ใผยังบ่แควนตั้งจื้อแต่ เพราะว่าน้ำมันฮ้อน ฮ้อน ก๋วยเตี๋ยวน้ำนิ่ง โอ้ เดือด เดือด น้ำเดือดละ บ่เดือดเตื้อ ก๋วยเตี๋ยวน้ำนิ่งนะ ก๋วยเตี๋ยวมันบ่สุกสักเตื้อเนาะ เอาลูกชิ้น เอาลูกชิ้นโจ่งมันมาตอนนะ เสียถ้วยเหรอ เสียโรงเหรอ โอ้ มันได้ดังไฟเหรอ มันเป็นลำแบบได้สายเสื้อผ้า เอ้า มันได้ดังไฟเหรอ ครับเว้ย ลูกชิ้น แจ้ง แจ้งว่าสั่งก๋วยเตี๋ยวสอง โอ้ บ่ได้ดังไฟเด้อ แฟนแท้ๆ ก็มีอะ เนาะ นมัสการครับ ในประเทศไทยนี่มีก้าก๋วยเตี๋ยวเนี่ย ตี้ว่าเนี่ย มีก้าเนาะ มีก๋วยเตี๋ยวสุกหมดอะ เนาะ โอ้ มีแต๊นะ โอ้ แต๊นะ มีอะ เนาะ มีก้าก๋วยเตี๋ยวสุกหมด ครับ เนาะ ชอบใจ ไม่มีหมดก๋วยเตี๋ยวปากมื้อน่ะ เอาว่าลุงส่งว่าคนเดียว มันว่าเหมือนกั๋นนะ เดี๋ยวปากมือ แต่งตั๋วจัดงาม ขึ้นรถปากมือพลือพลา อินทรามตุ๊เจ้าไอ้ไอ้ สมมุติ เอาปากบ่ดีอะตุ๊ เจ็บปาก แต่กะ แปลงแดงสู้ผมได้อะ แปลงแดงกับการโปรโมทอะ ใหญ่ดีตุ๊ เอาปากกันเก่งวะ ตังค์ก็มี ไปไหนก็สู้ผมได้การหมดอะ ฟังรายการนี้ก็เป๋นเตื้อนะเจ้า คุณผู้ฟัง ไปกั๋นแต่เจ๊า เพราะมันสู้ตี้อะ สู้บ่ได้อะ เออ นั่งนี่มันมีก็คนจอง ก๋วยเตี๋ยวปากบืน ก๋วยเตี๋ยวน้ำนิ่ง จบไปละ ต่อไปขนมเส้นหัวยุง ขนมเส้นหัว ขนมเส้นหัวยุงอะ เดี๋ยวเปิ้นเป๋นซ้าย เป๋นซ้ายไปเลย แบบเรียบร้อย เป๋นจั๊บก็ดีอะจ้ะ ครับ ใส่ตะกร้าน้อยจ้ะ ซ้าๆ นะ จ้ะ มันเดินรูดก่อนๆ นะ มันเป๋นจั๊บหรอก มันเป๋นเส้นๆ หยุ่มเอาอะเนาะ จ้ะ เมื่อก่อนนี้ก็ หยุ่มมานะเนาะ เอาจ้ะ เออ มันก็ลำกั๋นนะ กิ๋นนะ เดี๋ยวเขาบ่ค่อยกิ๋นแล้วนะ เปิ้นบ่กิ๋นแล้ว บ่กิ๋นก็อันเปิ้นเส้นเป๋นจั๊บนะ ฟังเปิ้นเอา เออ จั๊บ จั๊บเนาะ จั๊บ สองจั๊บ ลุงหนุ่ยได้สองพุ้นน่ะ จ้ะ อ้าว ครับ สองอะ ถ้วยโอ่งโล่งนะ อ้าว อ้าว ลุงหนุ่ย ป๊อ โอ่งโล่งนะ อันแบบนั้นเน่อ แบบนั้นหัวยุงเน่อ แบบหยุ่มอะนะ จ้ะ มันเส้นไม่หนาพ่อง จ้ะ ตี้ไปจั๊บนี่มันเป๋นบางอย่างเนาะ จ้ะ เส้นน้อย บางเจ้าก็เส้นน้อย บางเจ้าก็เส้นพอดีพอดีเนี่ย ครับ ซื้อเอา เอาขนมเส้นซื้อมา เจ้าไปซื้อเอาแบบแรกอะ แบบ ก็ ขนมเส้นหยัง น้ำยาก็บ่เอา น้ำเงี้ยวก็บ่เอา เอาน้ำหยัง น้ำปลา ไอ้ลูก โอ้ ลำนะ น้ำปลา พริกป่นเนี่ยเนาะ จ้ะ น้ำปลา พริกแต้ พริกป่นเนี่ย ก็เอาศูนย์ศูนย์เนอะ ยำมาเข้าเนื้อโง่นะจ้ะ โอ้ เดี๋ยวพริกแดงนี่เซ็ตแน่เอาปะ โอ้ ลำ เดี๋ยวขนมเส้นก็เข้าเนื้อมันนึ่งเปิงหรอกเนาะ โอ้ กิ๋นก่อ ก็กิ๋นก่อ อันฮ้องน้ำยาคือน้ำปลานั่นแหละ เออ มันฮู้เรื่อง มันว่าน้ำปลา น้ำยาน่ะจ้ะ นี่ แล้วน้ำดานะกะ น้ำปลาก็แตวแตวกิ๋นนะ โอ้ บ้านนอกเนาะ น้ำมัน เออ ยาน้ำปลาที่ป้ารสก็ใส่อะ แม่น คนก็กิ๋นเหีย ไอ้ว่า เออ แอนน้อยเนี่ย หนูเข้าเวียงใหม่ลูกเนาะ จ้ะ ลำดีเหรอ เออ เปิ้นหนังปองยองลังกางโต๊ะบ่กล้ากิ๋นหรอก เนี่ย เปิ้นบ่อนุญาตนี่หรอวะ เอา เจ้ากิ๋นเมื่อเก็บตังค์อะ ครับ ขนมหนังปองแคบหมูว่ายองซ้าหรอก เปิ้นว่าหื้อมากิ๋นเนาะ แคบหมูเปิ้นบ่อนุญาตหรอก เนี่ย เอามากิ๋นนึ่งอันเปื้อเก็บตังค์อยู่ เก็บละ เออ เนี่ย โอ้ หนังปองแคบหมูมีอั้นเหรอ บ่กิ๋นกะ เปิ้นบ่อนุญาตเลยว่ะ เนี่ย โอ้ย ให้กิ๋นด้วยกั๋นมาเนาะ เอาละเจ้า สำหรับวันนี้ ต้องขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ที่เมตตา แล้วก็เสียสละเวลา หื้อกับรายการธรรมะคลายเครียดของเฮา มาจากแม่เจ้า ขอบคุณพระอาจารย์สมัคร ญาณสิโรนะ เจ้า ขอบคุณแม่หมีเจ้า ครับ ขอบคุณพี่พรด้วยนะเจ้า จากวัดพระเจ้าพิสมัยสุริโยดรเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม เฮาจะมาพบปะกั๋นใหม่เสาร์อาทิตย์หน้าเจ้า ครับ สำหรับวันนี้ทีมงานของเราทุกคนจะต้องลาคุณผู้ฟังไปก่อน ขอคุณผู้ฟังทุกท่านนอนหลับฝันดีเหมือนกันทุกคน สวัสดีเจ้า ดีครับผม เจ้า ครับ หมดอย่างมาครับ อานาปานสติ ยัสสะปะริปุณณา สุภาวิตา กาโยปิ อะนิชชิโต โหติ จิตตัมปิ โหติ อะนัชชิตัง สติกำหนดลมหายใจเข้าออก อันผู้ใดอบรมบริบูรณ์ดีแล้ว ทั้งกายทั้งจิตของผู้นั้นก็ไม่หวั่นไหว ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตาหยาดน้ำ หลับเป็นสุข ตื่นเป็นสุข ขอกราบนมัสการและเจริญพร สาธุ สาธุครับ